น้องกรรมวิธีศิลปะระบบวิทยุยืงในเรตรีนี้นิติยืงมีนกติยุโสมนำเจ้าอายเรืองกำนันครายดำราหมอกสายจุนลงในเนียงสนับกำสันนิปุ่นในโลกผัดซ้ำสำได้ดักกรมศิลปะโบราณวิทยุตูสำได้น้องเรื่องนี้มีนพนักบาร์ดังไทยโดงสำได้ในโลกคนเฮงในปริงดอยสมินเชียงปูจีดอยสมินมันเมฆคุ้มหนึ่งเนี่ยบริเตเซได้นัดสริมพนายเนรีเนี่ยอ้อยสำได้ในเนียงน้อยสำนางและขึ้นหน้าในเนียงปะสำอ๋อไก่ในเนียงน้อยสิท้าพี่นิ้วในเนียงสกสุพิบมิงรอดในเนียงอกสุภาเนี่ยใจเลยในเนียงปรุงพลาโซมันจิ้งลงในเนียงสนับกำสานเพียตีมวยโดยต่อตื่ตามเพลงประยังปราณนอมเพียบสงสารยุนแคมรายิมโนตามเพลงประยังปราณนอมเพียบสงสารยุนแคมราดำนำดำดองจับแผลปกาเป็นเจาะพลาสมโบคลังไปเป็นยังไงกาสบายยังขยมแต่งลายกรงอายายตามไปเป็นยังกาสบายยังขยมแต่งลายกรงอายายเลิกเรื่องมุ่ยหมอกเลยโลกชายตามไปสำแดงจูงเงียบมิดเรื่องนกเมียนชมูกชมังหาวคาเอ้ยกำนันกราวดำราจ้าไปเปล่งปรึกเรื่องนกเมียนชมูกกายชมาคากำนันกราวดำราจ้าไปเปล่งปรึกคลำซาบังหันปีกาปิดเนื้อจัดกุมดันจวนตรึงสมองหลังเป็ดเล็กเอียนขมักกับเกงบอกปรังเมียนอาโซยยังเมียนคลังเป็ดเล็กเอียนขมังกับเกงบอกปรังเมียนอาโซสกจัดเท่าคลุนอันเมียนทงโอดำใบสมบูสมบัติพอกคนแต่เนี่ยกรอดคลาอาหารเอ้ยเวียบดูลบานโดยบำนองปนแต่นักรอดดอคลาหานเวียบดูลบานโดยบำนองสมสนับกำสานเงียบโอนบ้องเรื่องเมียนตามตรงโดยต่อเต็มขยมนอนาก็กิดสกอแล้วคือถ้าชั่วตั้งปีโตยมอคือถ้าหมดโดงโดงจอบละโฮดอะไรเลยจะจอบชั่วแต่ข้าโดงอ่ะเรื่องขาโรซีมันความขยมเอ๋ครวนขยมเมียนชั่วหายตั้งข้าโดงเนี่ยมีอันใดบ่งระบายชั่วโมงจีงเกยยมเมียนชั่วโมงทานข้าวโดมเนี่ยมีนายใดบ่งระบายจีงเกยมวยไทยมวยไทยอัดใบตุ้มในเมียนเกยไอเตะต้องไอใจลุยกังสมัดสมบูมีนโฮเฮเมียนจุกมันตีกับไอ้จานอังนั่งสมบัติสมบูมีนโฮเฮเมียนจุกไอ้มันตีจานอังนั่งแตกทมละวังละเว้ยเรียบตุกดังลุยกังจองกากับไอ้ปมได้แล้วควังบานหาสอบไงเว้ยอ๋อบอกกันอ่ะ
ពីរឿងលុយក៏ដូចជារឿងប្រាក់រឿងប្រាក់ក៏ដូចជារឿងរបស់របរយ៉ាលុយក៏ដូចប្រាក់យ៉ាបានថាឈ្មោះដូងនេះគឺថាដូងឈ្មោះតាំងពីឪពុកដាក់ឲ្យមកឪពុកខ្ញុំថាកើតមកគូតវាស្រួយពេកគាត់ដាក់ឈ្មោះថាដូងអាដូងមករហូតមកឥឡូវរស់ស៊ីទៅជាប់តើទៅជាអ្នកមានទៅគេហៅតែទាំងខៅដូងទាំងខៅដូងហើយប្រពន្ធនោះឈ្មោះអយយ៉ាបែបហំដែរប្រពន្ធខ្ញុំចូលមកដល់ឆ្នាំនេះនឹងកាន់តែធាត់ឡើងធាត់ឡើងរបស់ខ្ញុំមិនមានតែប្រពន្ធនេះណាឥឡូវធ្លាក់ទៅដល់ជាមានកូនកូនក៏ធំទៅទៀតឥឡូវទៅណាអស់ចេះយាយប៉ែនេះហ៎ណែនិយាយក្មេងដូចជាទៅដល់អស់ហៅយាយប៉ែមកបន្តិចទៅអេយាយប៉ែយាយប៉ែចាមកដៃវើយអីនឹងអីមកមកទៅនេះមកទៅនេះម៉េចមានការអីអង្គុយទៅអង្គុយទៅយីអូចាប់ប្រទៀងបតុងដៃជើងឯម៉េចនឹងខ្ញុំអង្គុយហើយតើនិយាយប្រាប់អើអូចមានការអីនិយាយទៅអូចបែរយើងខំខ្លាំងម្ល៉េះហៅខ្ញុំនឹងបែបអោយឡើងលើបហ្មងឥឡូវហ៎មិនតែសើអ្នកណាមកតែសើតាឯងគាត់នេះមិនចេះហ៎ចាំប្រាប់ខ្ញុំណាសប្តាហ៍ថ្ងៃយើងមានទ្រព្យសម្បត្តិសម្បូរពេកក្តាត់គ្មានខ្វាំងអ្វីអូប្រាប់ខ្ញុំរឿងចាំទេអីសប្តាហ៍ថ្ងៃយើងមានទ្រព្យសម្បត្តិសម្បូរពេកក្តាត់ឥតខ្វះអ្វីលុយកាក់ស្រែស្រូវគោក្របីអ្នកផងប្រុសស្រីតែងពឹងពាក់ចាំទៀតឃើញថាយើងមានទ្រព្យសម្បត្តិណាអីដូច្នេះម៉ែវាជួយប្រយ័ត្នមើលទ្រព្យសម្បត្តិឲ្យជាក់លាក់អេខ្ញុំមានតែជាក់ជាអីសប្តាហ៍ថ្ងៃនឹងនោះដូច្នេះម៉ែវាជួយប្រយ័ត្នមើលទ្រព្យសម្បត្តិឲ្យជាក់លាក់ការប្រាក់ដែលគេនៅជំពាក់ចាំស្ទាំងជួយទាឲ្យទាន់ថ្ងៃចាំស្ទាក់ទាណាវាបងជួយខ្ញុំដឹងណាំងរបងថ្មីចាស់ខ្ញុំបានឆ្នៃខ្ញុំដឹងណាំងរបងថ្មីចាស់ខ្ញុំបានឆ្នៃត្រប់ណាសំខាន់ទុកតល់ដៃពិនិត្យពិច័យមិនអោយខុសឯងវាដឹងស្រាប់ហើយណាសពថ្ងៃនេះខ្ញុំនឹងនរណាគេមិនដឹងថាណាទាំងខៅដូងទាំងខៅដូងណាចាចាអញ្ចឹងបានថាខ្ញុំអោយឯងរៀបចំពីរឿងទ្រពលុយកាក់អូវណានៃអូបានស្រួលបួលខ្ញុំខ្លាចតែមួយយ៉ាងទីយប៉ែវិញខ្លាចមួយយ៉ាងស្អីឪវាខ្លាចតែរឿងធ្លាក់បន់ពីទាំងខៅហ៎ខ្លាចតែហ្នឹងមហាយកុំទៅព្រួយពេកសពថ្ងៃណែៗវាមិនធ្លាក់ទេទ្រពសម្បត្តិយើងវាប៉ុណ្ណឹងទៅហើយហើយខ្ញុំក៏មិនខ្ជះខ្ជាយអីដែរណាឯងក៏ប៉ុន្តែអារឿងមួយខ្ញុំគួរគិតវិញគួរគិតអីម៉េចមេកតូចធំទៅធំទៅឥឡូវយីចោះគាត់នេះអីម៉េចអញ្ចឹងទេណោះចាស់ហើយដូចជាគ្មានដឹងណែគិតគូអីសោះគិតតែខ្លាំងអូនធំអូយឯងប្រចាណាមើលចុះមិនកតូចនឹងអាប្រញ្ញក៏បែបដូចថាស្និទ្ធស្នាលលើគ្នាណាឯងអើខ្ញុំសាប់ថ្ងៃនឹងមើលឃើញអញ្ចឹងដែរណាប៉ុន្តែឥឡូវហ្នឹងចេះទៅហៅវាណែបដែបដៅអីខ្លះទៅណាឯងណាប៉ុន្តែចេះអារឿងហ្នឹងរឿងមួយយ៉ាងក៏ប៉ុន្តែអារឿងលុយកាក់ប្រាក់កាសនេះគឺអារឿងឯងខ្ញុំមិនសូវព្រួយទេខ្លាចតែមេកូនយើងណាគេនោះវាចាយវាយវាខ្ជះវាខ្ជាយអីខ្ញុំដូចថាវាមានការគិតអារឿងហ្នឹងជាងរឿងអីទាំងអស់មកវាឲ្យវាឯងកុំគិតអញ្ចឹងយើងមានកូនស្រីតែមួយគត់ណាឲ្យវាចាយខ្លះទៅគាត់ហើយគាត់យកអូវាមកឲ្យណាមកហើយម៉េចកូនពុកម៉ែកំពុងធ្វើអីហ្នឹងពីនិយាយគ្នាលេងនឹងកូនកូនយើងណាឯងតែពុកឯងឲ្យតែកំបាំងតិចខ្ញុំពុកនឹងម៉ែបលែងគ្នាឯងអើអូនកូនឯងចង់ឃើញម៉ែហើយឪនឹងទាស់គ្នាខ្លាំងណាស់ទៅឯងបាទបលែងខ្ញុំអត់ចង់ឃើញម៉ែពុកទាស់គ្នាទេខ្ញុំចង់ឃើញម៉ែពុកបលែងគ្នាកូននេះណែកតូចណែពុកឃើញកូនឯងនេះដូចថាសពថ្ងៃមិនត្រូវភ្នែកពុកសោះណាយីមិនប្រៃភ្នែកយ៉ាងមិនតកូនឯងឆាវាណែស្ដាប់ពុកឯងខ្លះផងកូនពុកប្រាប់ថាចេះណាកូនឯងឈប់តាឈប់ពីរឿងសែបគប់ជាមួយមិត្តភ័ក្ដិអ្នកក្រណាណាពុកខ្លាចណាខ្លាចអារឿងកូនឯងនេះបាញ់បោះឲ្យលុយកាក់យកប្រាក់យកកាសនេះទាំងឲ្យណែតែមិត្តភ័ក្ដិកូនឯងណាពុកខ្លាចអាហ្នឹងកូនមានដៃណាពុកកូនអត់ដៃយកលុយកាក់ឲ្យពួកម៉ាក់កូននេះណាអត់ទេ
น่ะน่ะน่ะปุกดังนะดังถากโกนไอเนี่ยสอบทั้งไงว่ามีปัญหามวยเทียดด้วยจะมันใส่ซ้อมน่ะไอ้ยี่ปัญหาไอ้ปุกโกนโกนอับเงินตาเลี้ยงยีน้ำในตะขนมเตียตาปุกเคยถาไม่กระตุ้นนะไอ้เคยยังไม่ไม่เขามันยี่ตาน้องประมาณน้องไงตาไอ้เคยกระตุ้นจะมวยอับร้อยนี่ด้วยมันใส่ซ้อมเลยเดี๋ยวมันมวยยังไม่ยังกระตุ้นจ้ะจะมวยอับร้อยยังไม่ขยมขยมนี่ยี่เลี้ยงธรรมดาตาบังเพริงกอดเทียนเนี่ยบำรายเยิงแมนตายจัดกอดละออละออนังก้อนนะปุกเวียละออแม่นะก้อนนะเวียละออไอตาเอาเวียวิ่งยิงเวียละออวันละออให้ก็ปั้นตะกมพลิกมาเวียนึกเมียนดังไอเตะอ่ะเพราะยังไม่นึกนึกเพราะนะโอ้อ่ะแม่นนะกระตุ้ยแน่อ่ะเพราะเวียเพราะนะโดยเอาก้อนไอยิงจังไอหายก้อนไอนั่งเจ็ดใส่มันกลัวนาสนัดสนาเป็ดจังเวียมันซอมเตนะนะละไคนาโกนละไคนาโกนอาปรังเวชมุปรังแมนกับปัญหารูปเรียงเวียเวสังหาเกียงอันจะเตี้ยนะมันจังอะไรเวียชาจังหวะไอ้เต้นี่นี่ละไคนาโอ้ยจังไม่แก้มเวียเตานาเตอฮะบังแก้มก้อยกับปุ่งบักข้าหนึ่งก้อยเตี้ยนเนาะอายะปุ๊กอ่ะขยมพลิกโซปุ๊กจะเรื่องพิธีจบเรียงคุกขยมได้ขยมสนาปกปิดไงมนุยังไม่ตายมาเจ๊อะเรื่องจบเรียงจบไปรู้ใส่โอ้ยเอาไปไอ้ยิ่งมันบ้าจะไม่หนังคนว่าอายุผมใบถึงดับแต่เจ้าคอมจะจบเรียงเธอไอ้ผมใบถึงดับกระดอยมาเพย์กระดอยยื่นสั้นหมัดท่าเธอไอ้เวให้เธอแต่เธอตื่นบ่ท่านี่ดูจิตปะมาหน่อยไอ้บ่เธอก็ปวดหัวตาจุกนะขยมอัดพร้อมเต้ไงมนปกให้หนึ่งไม้ทาพร้อมเพียงขี้ไออะไรไม่ปกมันบะบายที่มันพร้อมแต่ไม่ยอมมันจับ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 มันกัดปีจุบเลี้ยงน้อมหันห้อยกาอัดปยาอ้อยน้อมรัวมือคุ้มทางมันรัวยังมันสมจัดเต้กัดไอจุบเลี้ยงน้อมหันห้อยกาอัดปยาอ้อยเวียนน้อมรัวหกจกไม่เปลือเวียนน้อมอัมพลตรกนไอโยลปัญหาในกึ่งโอ้ได้ตรดังลูกคนกระมังทงกรุบกาปกเจงไปท่าดอยสาริงมวยกังปีกังมันรอแบ่งคนไทยจังแม่นไทยในสมปุกปมพร้อกายปงงานความเปื่อยต้องเดินต้องไทยจังไอเวียกงสังมองคนสมทวมดองกงอเลไอมือไม้คลองไม้ปุกไอคลองไปยิ้มมองกลสมถ้วยมาดองกลมอาไอจุบเลียงมวยเปลือกเมนเอาไว้เยอะพลายทำไอถ้วยไอกลพ้องจงให้ตีไม้ฟองไม้ตุ้งน่ากระตู้จ้าปุ๊กเรื่องนี้อันทาเวมันใบควบมันใบใครไอ้เต๋อไหวเวไม่กินจังได้กัดตะเคยทงว่าเขามีปัญญาย่อยจีเนี่ยพอว่านอมเอาว่าขาดตังปิลุยตังปีกะไอ้น่ะปุกไอ้แน่น่ะให้อปกเวียฮ่าถือไอ้เตี้ยแน่แน่แน่เอาก้นเวียถือตื้อกมขอดเวียไอ้แน่มือยงเป็นจัดก้นเวียเวียจังถือน่ะไอ้จ้าปุกอันซัวมือจ่อไอ้หายเครียดประมาณเนี่ยให้เมานั่งไอ้อานาคลาเวียเนี่ยมีนือเนี่ยกรออ่ะจ้าปุกไอ้ก็ก้นก้นอดหายเครียดเฉินเต้คนหายแต่มัดเพะคนบุญดับเนี่ยสดใจจีเนอัดเคลียนนะปุ๊กอ๋อบนเนี่ยอัดเคลียนแต่ได้จำใบดำใบย้อยนอนมันละวุ่นมันจังจนเนี่ยอัดเคลียนจำใบดำใบย้อยยกดำใบลูกตาแต่เวียนเนี่ยเคลียนบนเนี่ยอัดเคลียนพองดำเถอะเคลียนภาษาจังบ่ท่านนี่ดำใบกระป๋องตาเย้โอ้จะดำใบกระป๋องห่มมันกรอนเต้เออเวียแม่นึงขี้บุญดักเนี่ยน้องใบกระป๋องอดขวานเต้ปุ๊กไอ้จ่อเกรงละขีนาไอ้นึกปราบปุกขาเวสัตตาเนี่ยอดเคลียนดิบ่จังจำใบหูไรบ่อดเคลียนเต้ฮะมันแม่นเต้
អ្នកអត់ឃ្លានគឺអ្នកដែលគ្នាអត់ហើយឃ្លានមានន័យថាអ្នកក្រណាពុកអើបើអញ្ចឹងចេះចោះលេយយ៉ាងម៉េចឲ្យល្មមល្មមបានណាហើយអារឿងសំឡោនេះសំឡោដើមដើមចេកណាមកជូដើមចេកតែមួយមុខនោះវាចប់សពទៅហើយងាប់ហើយពុកអើយជប់លៀងទាំងមូលស្លាប់មកជូដើមចេកខ្ញុំខ្មាស់គេស្លាប់ហើយម៉ាយេខ្មាស់គេអញស្អប់នោះវិញអារ៉ៃកូនបង្ហិនបង្ហោយយ៉ាងនេះតែចង់ធ្វើអីមើលនិយាយមើលឯងចង់ធ្វើអីទៀតហ៎ណាហើយពុកវាណែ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 ស្រាច់ស្រាច់តែនឹងណែណែនឹងវាខ្លួនធ្វើអីធ្វើទៅកុំចេះបង្គាប់វាខ្លាំងពេកណាឯងចាំមិនថាត្រូវបើចង់ធ្វើអីទៅណាប៉ិនណាកុំធ្វើឲ្យច្រើនវៃធ្វើនេះធ្វើយ៉ាងម៉េចតិចបំផត់ហើយអញប្រាប់ទៀតអ្នកនៅក្នុងផ្ទះកុំអោយហូបឬទេណាណែម៉ែវាមិនក៏បង្អត់អ្នកនៅក្នុងផ្ទះចឹងពុកហូបវាមិនឯងអ្នកនៅក្នុងផ្ទះកុំអោយហូបគិតយ៉ាងម៉េចម៉ែវាអញមិនដឹងនៅរបៀបអាទទួលភ្ញៀវទទួលភ្ញាំងនឹងទេវៃណែគិតទៅផ្សារនេះទៅផ្សារធ្វើអីហ្នឹងអញមិននៅទេអញមិនដឹងទទួលភ្ញៀវទទួលអីទេណែអញទៅផ្សារណាអូចឯងទៅធ្វើអីមិនមែនទៅតែអញទេឯងនឹងក៏ទៅដែរខ្ញុំទៅដែរអូចោះរវល់កូនទាំងមូលចាមិនគួរអញ្ចឹងពុកអញមិននៅទេណែពីរឿងបាយទឹកណាកតូចចាកុំអោយរឿងអ្នកផ្ទះណាឮទេចាមិនគួរពុកកុំអត់អ្នកផ្ទះអញ្ចឹងវាឃ្លានស្លាប់ហើយ3កំប៉ុងដាក់3កំប៉ុងកន្លះហើយម៉ែវាក្រែងលោខ្វះងាប់ហើយដាំតែងទួចហូបមិនក្រាន់ឯងយ៉ាអេចុះក្រាន់ក៏ដោយមិនក្រាន់ក៏ដោយអញបញ្ញាប់ណាកុំនិយាយច្រើនអាប្រុញវាទៅណានេះវានៅក្រោយណោះវើអាប្រុញអាប្រុញបាទមានកាយលោកអ៊ំអាប្រុញបាទអូនៅនេះឯងបាទមានកាយលោកអ៊ំហៅខ្ញុំបញ្ញាប់ទេអញវាត្រូវទៅផ្សារណាបាទបាទបាទត្រូវទៅផ្សារបាទហើយលោកអ៊ំជើងទៅផ្សារហ៎ហើយមកពីណាបាទខ្ញុំមកពីចងគោបាទហើយអញ្ចឹងបាទមើលអាប្រញអញសួរតិចមើលបាទសួរមិនលោកអ៊ំសួរហើយនៅនឹងអញហ្នឹងតើវារឿងស៊ីចុកនោះវាគ្រប់គ្រាន់ទេចូតាំងពីខ្ញុំចាប់កំណើតមករស់នៅជាមួយលោកអ៊ំគឺថាសពថ្ងៃនេះសបោណាស់អ៊ំហើយរឿងហូបចុកសឹងដាច់ពោះងាប់ហើយអ៊ំបាទអាណាអាចថាម៉េចហ៎ថាម៉េចខ្ញុំថាមកដូរលោកអ៊ំគឺថាខ្ញុំសបោហូបសបោចុកសបោចាយចាំបែកពោះមកហើយបាទអញ្ចឹងណែអាប្រញបាទឯងនៅផ្ទះជាមួយលក្ខិណានឹងមិនកែមនោះទេបាទបាទអញជាមួយអ៊ំឯងទៅផ្សារអ៊ំជើងទៅថ្ងៃហ្នឹងអញទៅហ្នឹងខ្ញុំទៅដែរអត់ទេឯងបាទមិនទេចុះសុយឯងនៅចាក់ខ្លាចខាតអ៊ំនោះខ្លាចខាតលុយឯងតែឯងកុំទៅលឺទេបាទបាទអ៊ំជើងទៅពីណាអ៊ំស្រីហ៎លោកអ៊ំដើរទៅផ្សារអញ្ចឹងប្រយ័ត្នខ្លួនប្រយ័ត្នប្រានខ្ញុំផ្ដាល់ផ្ដាំអើអើប្រយ័ត្នអាទេសេះបុកអ៊ំណាប្រយ័ត្នអាទេសេះបាទអាទេសេះបុកហ៎វាអត់មានប្រាងទេអូអើនិយាយអញ្ចឹងតែទៅហៅអាទេសេះណាហៅអាទេសេះអ៊ំហៅអាទេសេះអញឲ្យគេយកដល់ចដាផ្ទះណាបាទបាទបាទហើយសួរតថ្លៃគេឲ្យមើលអញជាមួយអ៊ំម៉ែឯងដី15គីឡូពីនេះទៅផ្សារណាបាទបាទតើមករៀលមកចំហៀងគេទៅទេ15គីឡូឲ្យគេមករៀលមកចំហៀងច្រើនពេកអីមិនអូមកខ្ជិលគៀសទេសហើយមិនលូនដល់មកបើថានេះប្រាបាទលូននេះណាអ៊ំម៉ែឯងទៅមិនរួចទេហ៎បាទគេមិនព្រមទេអ៊ំមករៀលមកចំហៀងអូអើទៅហៅមកឲ្យអញឲ្យអញតថ្លៃតិចតិចសិនណាតើឡើងហ្នឹងអ៊ំទៅហៅអាទេសេះឬទេបាទចាំខ្ញុំមកផ្លែតអ៊ំហៅមកអើពូអាទេសេះមក4 5មកពូហេបាទហៅគេមក5អញទៅតែ2នាក់អ៊ំឯងហៅប្រហែលអ៊ំហៅប្រហែលហៅ1មកមក1បានហើយមក1បានហើយអានេះបាទអ៊ំអាទេសេះមកអ៊ំអែវបោះមកអែវអើអូណ៎ណាអ៊ំមិននិយាយអើអើអញ្ចឹងចាណែលោកអ៊ំអញ្ជើញទៅណាអូក៏ងូចាំមកហ៊ុនតាអញ្ជើញទៅណាខ្ញុំទៅផ្សារជាមួយប្រពន្ធខ្ញុំនៅមីនេះអេស្អប់ហីនៅមីនេះអេលោកអ៊ំនឹងអញ្ជើញទៅណាមីនេះអេបាទពីនេះអេបាទអើនិយាយច្បាស់ទេមកទៅពីនេះប្រពន្ធខ្ញុំហ្នឹងណាបាទឲ្យមានអីម៉ែអីវ៉ាន់នេះណែអីម៉ែវ៉ាន់ហ៎បាទមានអីវ៉ាន់នេះខ្លះណាកូនបាវអញ្ចឹងហ៎អាយអាយខ្ញុំយកណែគិតថាម្នាក់5នាល5នាល5នាលម៉េច
รามเรียลโอ้รามเรียลฮะอีจ้าลูกป้อนมาดอลเพียกยมสราบมาจะถามเรียลมาจมเฮียงถึงปีเนี่ยไอ้บ้านเอ๊ะมันมาเนี่ยลมโยนี่ดาวเมย์เนี่ยโยธาดาวไหมโยดาวโอ้ท้าวไงอาโยดาวมาท้าวไงนะมันเนี่ยรามเรียลอะไรอีจ้าบอกอะไรจีธรรมดานั่งไงได้มันเนี่ยรามเรียลมาธรรมดานั่งไงเกยโยมมวยนี่แล้วไปโยมโยดาวไงจ้าจ้าขยมมันจีธรรมดาเลยขยมจ้องมาจีเลือกราข้างครอมนะผมนี่เรียมไม่เรียมมานะจีเลือกราข้างครอมมันมาเนี่ยจีเลือกราข้างครอมนั่งเหินอะไรยิงอ่ะยิงอังเลือดเนี่ยสายจีจีขันเลือดอ่ะมัวข้างครอมนั่งเหินงุ้นนั่งโยมมันเนี่ยดอกนี่โอ้มีทลายเชียงอ่ะนั่งไอเลือดเนี่ยอังเลือดอังเลือดบ่ายจังมันจีหาตอนนั้นไงมันจีเลือดเต้กับจีเลือดเซ่เอ๊ะยีเลือดแต่ไม่มาลองยีแต่ไหนมาลองยีแต่น้องเอาไม้ด้วยเนี่ยมาน้อยหนึ่งเรื่องมีไม่ต่ออะไรต่ออะไรนะเฮ้ยกายไหมอ่านั่งยองอันหนึ่งตรงนู้นเนี่ยมาไม่ปรามเรียลมาเนี่ยประมาณมาไม่ปรามอ๋อมาเพย์ปรามไหมตั้งไงเฮ้ยทลายทลายไว้มาเวียวะอะไรอย่างเงี้ยจีธรรมดาก็จีก็ปันถาส่งจ่อทลายอ่ะย่อไม่เนี่ยน้องจ่อปลวกยมไอ้วานยมมันดักหนึ่งอ่ะเตะแซ่ยมจีตูลยีตูลนี่อมไอ้นี่ดำดอละอะแล้วมาจีนู้นแล้วจกดาวมองนะมาจีอะเตแดงยอมไหมจกดาวมองนะปีมาดูแล้วนะเอ๊ะกรมธรรม์มีเรียลมามันก็ยอมแรงยองได้นะพอดำน้อยหนึ่งนักเรียนต่ออะไรนี่ต่ออะไรเลือดเตะแซ่ตาเฮยนึกนะอะแล้วมาอันเดียวอันนี้แดงยี่ดีแล้วยอมเจอเลยยังหน่อยมดมีอะไรนึกน้อยน้อยมันล้มล้างอดนอนมันเอาใจไอ้มาแดงมองเต้าอมไอ้แดงมองนะโลตะเละบ่ไอ้ดุ้งละมองโอ้บ่แซ่ตาไอ้ก็งัววลมาเบียเออเบียขยมจองเรื่องปู่หายเองบ้านสันเจ็บบานจีเลือแต่นั่งตับซาเดียดมันดังจะย่างไม่เจอันทอบแต่ยีจานเปล่าเสร็จงอบเลยเนี่ยแน่ดาวตาดาวตาน้องนี่ดาวแต่ของเขาจะคาดลุยกับเดียดนะจะคาดลุยแต่ที่อาเตะใส่ไอ้ยาดาวตามองได้ซามาปากไก่ต่องบ้องไอ้งในเถื่อปงเอ้ยថ្ងៃนี้คือจิថ្ងៃรีบจําพิธีครบกําหนดខ្ញុំមកហូបអាហារចង់ភៅគេធ្វើហើយចាចាឥឡូវបងឯងទៅជួយបេះផ្កាខ្ញុំបន្តិចណាចាអញ្ចឹងក៏បានអ្នកនាងនេះបងកែមឯងកាន់កញ្ច្រែងនេះទៅចាប៉ះយីព្រឹកនេះសួនយើងការរីកល្អណាអ្នកនាងមែនហើយបងមើលកូឡាមួយតងនោះរីកល្អជាងគេអ្នកនាងអ្នកនាងតើយើងបេះផ្កាអីខ្លះទៅបើច្រើនម្លេះដឹងស្អីទេបងកែមផ្កាអីក៏យើងបេះទៅចម្រុះពណ៌គ្នាទៅណាញ៉ាំនាងគុណមើលផ្កាកុលាបផ្កាកុលាបនេះរីកល្អណាស់បានឡងហាចាប់ក្រេបលំអងបងកែមប្រសពណាស់បងឯងទេមន់បៃរឿងជុំរត់ទៅផងអើយเสียการจูนนะยีดังใจเตะบังแกมสมนะเนี่ยเนียงขยมบ้านรูปสะอาดโดยเนี่ยเนียงจังมันดังเจี๊ยอปนาเต้เมื่อเต้ดังใจเตะบังไอ้ช่วยไปกายเลื่อนเต้ไงนะไอ้นะจ้าเนี่ยเนียงเนี่ยเนียงอะจ้าเมื่อปุ๊บปรนกอดดาวมอกไหลนี่ทัวไอ้ได้ไทยบกอดดาวมอกบังปรนมันอุจจัดบานนะពេលណាខ្ញុំអត់សុខគាត់ចេះនិយាយលេងធ្វើឲ្យខ្ញុំរីករាយច្រើនណាចា៎អូជំរាបសួរណានាងចា៎យ៉ាថ្ងៃនេះណានាងស្អាតណាស់ខ្ញុំហ៊ានថាស្អាតណានាងស្អាតទោះជានាងសិតាក្នុងរឿងរាមកេរ្តិ៍ក៏ស្អាតមិនជាងណានាងដែរមែនទេកែមកដឹងស្អីទេប្រញដឹងស្អីទេបងប្រញចូលចិត្តចំអន់ណែចំអោឲ្យខ្ញុំណាស់បងឯងពូប្រញគឺប្រញគាត់និយាយត្រូវណាស់អ្នកនាង
นี่ยนี่สะอาดแม่นะดังใส่เต้บังไก่โจจัดในบะโจขยำเป็ดให้บังปรอยนะบ้าหยีทั้งไงนี้ยีทั้งไงบนคูบขยำไม่ก็บังไอ้ในสิเลข้าวเนี่ยระหังจังไม่ก็มันปะโดข้าวทำไมเต้อ๋อนี่ยนี่ยังไงนู้จะมวยคณีปรามชนามหายนี่ยนี่ยังนู้แต่มันตอนจีเรียบตีตาขยำเมียนคอเอาทำไมนายเชียงนี่ตีหรอบ่ตั้งแต่พี่ខ្ញុំនៅបំរើអ៊ុំទិញខោអាវឲ្យខ្ញុំទៅមួយគាត់គឺខោនេះឯងណែនាងមើលនេះយីអញ្ចឹងបាទលះហែកប៉ុណ្ណេះហើយនៅទៅអ៊ុំមិនទាន់មើលឃើញទៀតឥឡូវណែនាងមើលសាច់កំណាត់សល់តិចណាស់នេះសុទ្ធតែសាច់បំណាស់ទាំងអស់ណែនាងអូខ្ញុំអត់ដឹងអីមិនតិចសោះស្មានថាបងឯងមានខោផ្លាស់បដោហើយមិនអីទេអ្នកចាំខ្ញុំជួយសំពុកឲ្យណាតាមពិតខ្ញុំមិនបានដឹងមែនខ្ញុំឃើញបងប្រាញ់ឯងស្លៀកពាក់ចាស់ចាំងស្មានតែមានថ្មីទុកណែបានមួយបានអូណែភញើភញើមកម្ដងម្ដងហើយល្មមល្មមឈប់ហើយហ៎ចាស់មែនហើយមកនេះបងកែមបងប្រញ្ញាជួយចាត់ចែងខ្ញុំផងណាភញើមកដល់ហើយអូសើសើយើងនាំគ្នាចូលអីគេរៀបចំផ្ទះសំបែងគេបានស្អាតបាតណាណោះមកចូលមកនាំគ្នាចូលមកចាស់អរខ្ញុំជួយធ្វើអីអរគុណមកទាំងអស់គ្នាអូអញ្ជើញឡើងលើផ្ទះណាចាណែបើមិត្តស្អាតណាស់បើមិត្តស្ម័គ្រចិត្តជួយជួយរៀបចំផ្កាខ្ញុំបន្តិចទៅអូដាក់ផ្កាខោតោះនេះលក្ខណាក៏សមដែរអ៊ុំប្រុសអ៊ុំស្រីគាត់អញ្ជើញទៅណាហើយហ្នឹងបើស្ងាត់ជ្រាបអញ្ចឹងចាណែពុកម៉ែខ្ញុំគាត់អញ្ជើញទៅផ្សារមិនទាន់ត្រឡប់មកវិញផងចាអីលក្ខណាគេរៀបចំបានល្អណាស់មែនទេមិត្តសមនឹងសរសើរខ្ញុំពេកហើយម៉ែណែមិត្តទាំងអស់អញ្ជើញឡើងលើផ្ទះខ្ញុំសិនណាចាចាណែមែនណាតោះពួកយើងជួយរៀបការគ្នាទៅណាណែណែអូនលក្ខណាចាណែខ្ញុំរៀបចំស្រេចបាច់ហើយបើអញ្ចឹងជើញភ្ញៀវវិសាទៅអូនលក្ខណាចាមែនហើយបងកែម៉ាជួយណែជួយទទួលភ្ញៀវផងបងកែមើលទឹកដាំងទឹកត្រជាក់អីរៀបចំទទួលមិត្តខ្ញុំឲ្យសពគ្រប់ណាចាមិនអីទេលក្ខណាហើយគ្រប់គ្រាន់ហើយណាបបោហើយបើអញ្ចឹងណែបានជើញមកបាទបាទជើញវិសាបាទណែបងកែមមកជួយថែមហូបណាបងបាទថែមហូបអីហូបឲ្យសបាយម្ដងហើយណាលេងសុំណែលេងភ្លេងឡាំលាវកំដរមកបត់បាទជើងអ្នកភ្លេងឲ្យអាញឹមខ្ជិបកូនហ្នឹងអូភ្លេងគេមកហើយណាសបាយណាស់អត់ឲ្យផងណាទៅណារួមណាមកណាបាយទៅហើយសូមថ្លែងអំណរគុណចំពោះមិត្តទាំងអស់គ្នាដែលបានចូលមករួមក្នុងពិធីខួបកំណើតខ្ញុំនេះណាណែអ្នកឃើញណាចាខ្ញុំតំណាងមិត្តទាំងអស់ក្នុងពិធីដ៏សប្បាយរីករាយនេះខ្ញុំចង់សូមឲ្យបង្កើមច្រៀងជូនពរអ្នកឃើញណាណាអរខ្ញុំលើសោថាអ្នកបង្កើមច្រៀងព្រោះយូរណាស់ហើយឥឡូវបានចាខ្ញុំចង់ថាខ្ញុំកាន់តែទីបង្កើមច្រៀងតាមពីចាថ្ងៃបនខួបមិត្តណាយទីស្នេហ៍ហើយព្រោះណែណាលក្ខណាកញ្ញាទីការកែវជាព្រោះណាយើងខ្ញុំអើយជូនពរអើយសាធុការសូមបានសង្ខាកុំបីអើឃ្លៀនអើផនតុងភ័យអើយរកពីអើពីតាអើយរួមនៅអើយសុខដុមអើយជួមជុំញៀនសង្កម្មសាងជាតិណ
ơi nâng tầng ở đây miền rung ơi xâm bát ơi chẳng chia ai sạch đột nhai tê anh hai vì cây trọt thôn ai miền cung ơi เมียนขวางไว้เซไรสัวสดายเรียงตื ตาแมนแตนเต้านะมันตึงอักนี้พี่ยิ้มส้มตะตัวปอบได้รีกเรียนะจ้ะโอ้บังจังสับกรบอ่ะฮะยิ้มส้มเลียสั้นให้นะจังจมเลียสั้นให้นะเลี้ยงสินะจังส้มเจงจังจ้ะเวียจ้าถ้าเวอจ้าละมองเว้นั่งไงมัดต้มตะคานหมอสราบตับสาพลายในพลายจอมจีพลายเจ้าเว้ยเติบแต่คานหมอคานใบชนำตะเฮยคานใบชนำไอ้เติบคานหมอใบชนำตะเฮยไอ้ถ้าเติบคานน่ะเว้ยทั้งไงยายเว้ยใบเยอรีใบไว้ตาหมอทำรอมตะหลอบสาตาติงไอติงละติงแต่มาเวียติงตามจัดลุยยังสุกัวมาเพย์เรียแหละน่ะบายเวียมาภัยเรียลติ้งสายอ่ะไอ้มื้อเด้อไสก้มมีนไสก้มมีนโอ้ไอ้ไววันนั้นบาสนาจิเกเอาយើងទាំងអស់มันนั่งจิอออย่างម៉េចហេយីអូចអ្នកណាគេមកឲ្យយើងទៅទេទៅទេនោះឲ្យវាច្រើនពេកឯងនោះស្ដាយស្ដាយបើណាខ្ញុំចង់គិតថាអញ្ចេះណាឯងដើរងាកពីឯងតែបែបជាបងប្អូនយើងមិនដឹងហៅឯងស៊ីនំបញ្ចុកមកឯណាពីកើដើរបែកពីឯងមិញអញ្ចឹងគេហៅឯងហូបនំបញ្ចុកទៅខាងនេះក៏ហៅទៅខាងណាក៏ហៅបែបបងប្អូនយើងនេះយីរួចគាត់នឹងនិយាយយ៉ាងម៉េចអញ្ចេះគេអ្នកលោកគេដោគេហៅហូបគេទទួលភ្ញៀវអញ្ចឹងណាអញ្ចឹងហ៎ឯងស្មានដល់គេហៅឯងស៊ីវិញខ្ញុំវាចង់អស់សំណើចដែរហ្នឹងណាក៏ប៉ុន្តែអញ្ចេះណាបំណាច់ខ្ញុំមកជិះផ្សារជាមួយឪវាឯងម្ដងឥឡូវឯងរត់នេះរបស់ក្នុងផ្សារនឹងបន្តិចមើលតើមានអីខ្លះទេរបស់គេលក់គេដោហ្នឹងណាចាអូមិនមែនត្រឹមតែរាប់ឲ្យវាយវ៉ាន់ស្គាល់ដល់ពីខ្នល់ទៀតយីឯងស្គាល់ស្គាល់ដល់ពីផ្ទះទៀតអញ្ចឹងចាំស្ដាប់ណាហូហែរាប់ឲ្យហូស្គាល់អាលីងឆាញ់ក្នុងផ្សារហ្នឹងស្អីក៏មានដែរឯងគាត់អាលីងឆាញ់ម៉េចឲ្យវាចាំស្ដាប់ហើយចាំស្ដាប់ចាខ្ញុំនៅនឹងចាំស្ដាប់ឯងណាម៉ែវាប្រុងព្រៀបឲ្យមែនតែនឯងតាមផ្លូវខ្វាត់ខ្វែងឯងមើលសិនចាចាម៉ែវាប្រុងព្រៀបមែនតែនឯងតាមផ្លូវខ្វាត់ខ្វែងឯងមើលសិនប្រយ័ត្នតែរទេះទឹកបើកមកកិនមុនឆ្លងឈប់សិនមើលឆ្វេងស្ដាប់ជាថ្មល្អពេញចិត្តពេលសង់ពីអត់ឯងត្រូវចាំឯងមើលផ្ទះថ្មល្អពេញចិត្តពេលសង់ពីអត់ឯងផ្ទះនឹងត្រូវចាំមើលកង់ម៉ូតូរថឆ្វេងស្ដាំខ្លាំងចាំនឹងបាយថ្ងល់ក្នុងតាមួយអាលាញ់ឡោលៀតតាំងលំប្រងព្រៀតចង្អៀតណាដល់ក្នុងតាមួយ
ួយអាខ្លាញ់ឡោលៀតដាំងលងប្រងព្រៀតចង្អៀតណាដល់ចំណៃចំណុកញុកធានថ្នល់ខ្ញុំស្គាល់ជាងគេនំបាញ់ចុកយីអើអួតថាពុកវាឯងនឹងស្គាល់រាប់ទៅរាប់មកស្គាល់តែនំបចុកណែណែឲ្យវាគិតហូបនំបចុកម្នាក់មួយចានសិនទៅហ៎អាទ្រាំអត់សិនទៅយីផ្ទះយើងលក្ខណៈនេះគេរៀបចំធ្វើពិធីជប់លៀងចាំទៅដល់ផ្ទះហូបតែម្ដងទៅឲ្យវាខ្ញុំហៅចង់ងាប់ទៅហើយហូបសិនទៅឲ្យវាណែបើថាចេះបើថាវាឃ្លានខ្លាំងដាក់5កាក់បដោះអសន្នទៅនឹងរាំដល់ផ្ទះទៅទេខ្ញុំខ្មាស់គេណាហើយវាឯងកុំធ្វើអញ្ចឹងណាអាបើអញ្ចឹងចេះណាប្រញាប់ទិញឲ្យបានប្រញាប់ថ្ងៃណាហើយហ្នឹងហើយថ្ងៃជិតត្រង់ហើយតោះណាស់ហូបកុំបាច់ហូបបាច់ហូបទៅចាំទៅដល់ផ្ទះហ្មងតោះទៅអ៊ំប្រុសអ៊ំស្រីថ្ងៃណាស់ហើយមិនទាន់ឃើញមកផ្ទះទៀតមើលនេះម៉ោងជាង12ដល់ហើយនេះយ៉ាងម៉េចអញ្ចឹងអូម៉ែម៉ែអីតើដូចជាអត់មានទិញអីបានតិចសោះយាយយ៉ាមើលដំណើរឲ្យក្លងតែម្ដងឲ្យពីអ្នកប្ដីប្រពន្ធយើយើម៉ែយើចាំមើលគាត់រឿងបែបហេវខ្លាំងហើយមើលតើប្រុសអើយអាប្រុសបាទបាទចុះឯងមិនមកទទួលអញបាទបាទអូលោកអ៊ំអីចុះបាទបាទចុះណែមិនបានណាអ៊ំណែមិនពាក់ស្បែកជើងអញ្ចឹងហ៎និយាយអាចចំគួតនេះអញវាខ្លាចសឹកខូចអាស្បែកជើងអញងាយហ៎ស្បែកជើងប្រហែលអញងាយរោហ៎អូបាទមែនខ្លាចសឹកខូចមែនប៉ុន្តែអញ្ចេះលោកអ៊ំខ្ញុំណែសួរអ៊ំមួយម៉ាត់សួរហ៎បាទអ៊ំសុបាយទេទៅផ្សារបាទអូដល់ចិត្តអាយ៉ាងម៉េចខ្លះសបាយណាស់អើយសបាយណាស់សបាយណាស់សបាយមែនអ៊ំអញ្ចឹងថ្ងៃក្រោយណាថ្ងៃណាល្អណែអ៊ំមកខ្ញុំទៅលេងម្ដងបានទៅអ៊ំបានមិនបាច់ទេមិនបាច់ទៅមិនអញ្ចឹងចាំអញផ្ដាំផ្សារឲ្យមកលេងនឹងឯងចៃណែអរុយបាទកុំនិយាយច្រើនតោះដួសបាយឲ្យអញស៊ីអញឃ្លានណាអ៊ំមិនទាន់ផ្សារបាយទេអាណាគេរៀបឲ្យអញស៊ីផ្សារអូគេលក់កកងមិនក៏អ៊ំទិញគេភាសាទៅស្អីនិយាយគេលក់កកងមិនក៏មិនទិញគេភាសាអូឆ្អែតទៅយ៉ាឈួតទេឯងទិញអស់លុយអីអានេះភ្លើនេះភ្លើហ៎ឯងលោកអ៊ំហ៎ខ្ញុំនិយាយដោយស្មោះត្រង់បាទបាយបាយអត់មានសល់ទេអ៊ំអស់លីងអស់លីងមែនបាទអស់មែនបាទអស់មែនងល់ហើយអស់មែនណាប្រយប៉ិនថាបើសិនជាលោកអ៊ំឃ្លានខ្លាំងអស់លុយមកខ្ញុំរត់ទៅទិញជូនមួយផ្លែតបាទយ៉ាអាចចង្កួតនេះបើទិញចឹងអញទិញស៊ីផ្សាររួចស្រេចហើយណែអាប្រាញ់ខ្ញុំនិយាយច្រើនសល់បាយខ្នាំងបាយក្តោញអីហ្នឹងយកមកយកក្តោញតែហើយតាហើយបាទយីសល់បាយក្តាំងបន្តិចដែរអ៊ំហើយប៉ិនថាទុកហូបខ្លួនឯងឥឡូវបើអ៊ំឃ្លានពេកហ៎ហូបអ៊ំខ្ញុំនេះហូបឲ្យអស់ទៅមកទៅយកមកបាទបាទអានេះវិញប្រហែលសក់បនប្រហែលអញអ្នកមានប្រហែលអញឯងហ្នឹងឯងហ្នឹងហ៊ានទុកបាយក្តាំងឲ្យអញស៊ីអឹមជន់ណានណាអ៊ំពិលមកហូបបាយផ្ទះអារមិលគុណអារមិលគុណឯងនេះអ៊ំចឡោតតងខ្លាំងពេកអញស៊ីហើយចេះបាត់មុនតែទៅណាក្មេងនៅក្នុងផ្ទះតងតែខ្លួនចេះតែហូបតែបាទណាហ៎អញមកពីផ្សារអាឃ្លានបាយខ្លាំងហ៊ានទុកបាយក្តាំងឲ្យអញស៊ីអើមិនបាច់ទេអស់ណា
anh mau bị ta khiên bài khăn hiền tục bài cả đắng ôi anh xì tịch về cái bà lại anh ôi bay chưa quý vì xì bài sai cái đắng ôi anh à tam bịch ôm prap tha cùng tục bài mà hộp cột mục chừng anh rư mình chừng anh ồ ai miên prap áp rõ chừng anh chăng ấy tam bịch ôm prap mây tha cùng tục bài mà hộp cột mục chừng anh rư mình chừng anh đôi chân này xôm ôm có mùi khăn anh chừng anh rư mình chừng anh ôm hộp đều đà nà đại tha mình ôi tục anh công bộc rục ôi anh cái đây à ôm công cài prà an ôm đằng khâu khi ôm chỉ còn cháu ta anh thơ tàm nò nò điên chăng này điên chăng này mấy mà anh dây ôi xua buồn mới ạp rồi mà anh dây ôi xua buồn à ná khi prạp thàm mình ôi dạ anh đứng tục bài á bạn nè nà prạp ạp rồi nhá lực ống nè bạn phát đám nhóm thà mình ôi khi ôm tục bài ôi lực ống tì mình thả chăng ทำไอ้บาทท้ามันอ้อยตกบายอ้อยเนี่ยเจ้าเจ้บาทสตาร์ทไอ้บ้านเนี่ยเจ้านั่งนั่งเจ้านั่งกูไอ้หนึ่งไม่ใกล้หมายลือเด้โอ้เจ้าอมมันแม่ดีเนี่ยเจ้าเจ้จังยี่อันนี้ใจพัดว่าใจพัดไอ้ไอ้อะไรจุบเลี้ยงประปันนาในอาปรอนซีอ๋อหลีบาทยังไต่ไหนนะลูกเอ้ยไอ้เออเคลียนยอสั่งเวียนยีแบบตรงเปิดเฮิร์นนะมองอันนี้เวียนจังนะหม่อมปีเอวีไอ้นั่งนะตามกระดานขยมจังตาดังกระบาลวิจอลดังจอลนะเตโรเนี่ยบำราทำไมนะขยมมาจังนะมาเวียตากระดานจังนะมารอหามันบ้านตาหายายโยมาปราวิญญาได้เหรอเมื่ออะไรมาเวียไม่นะใช่จ้ะมันไอ้เลยจำไอ้ถือบาปไอ้เนาะเมื่อไอ้เวียไอ้นั่งจังจังถือบาปเวียอย่างไม่นะจังก็มาจังนั่งจำไอ้คงตายดังไงนั่นไงอะไรขย่มจังดังได้นั่นน่ะเคลียนจังงอบได้ยี่ตารอสมระสันส่งจริงลงในเนียงสำหรับคำสั้นในเพียตีปีโดยต่อเตะเฮ้ยเย่ดาวเรือล่างหืมก็โดนจ่ายก็โดนหนักนี่อาเตยยักกาจะบอกกับตุยจำเนกมันไอ้ดิเออบาปยมขอเอามันได้เมียนทำไมบายมันได้แอดปิงปัวหืมตะไก่ดงดงดงนี่ดงสวัสดิ์สีมันตายเจ้มันไอ้เด้ขนมเมียนไงเด้ไอ้ยาไงกูให้ตาจังเขียงไปหยับดังโกผมอ้อยก็หลบมือเคยแต่เคยเขียงนู่กระบายกระบายภูมินั้นใส่เขียงเถื่อบาปเขียงตีได้จังเกียงโกไปหยับดังอ้อยดอลเวลช่างไงผมอ้อยก็หลบมือเคยสุริยาพอดไพรรังสมัยพลือจราลตะโกเตลเวียลเวียลนู่ช่างไงเตียงเวียโกบังคมน้ำหนาเรื่องคนลือจังเกียงกระดาวอังปรึกษาคนเมื่อทองเปล่าสาวล้องตัวใจคนเมื่อบันไซสร้อยจ่อจากผู้อ้อยรีรีสบายจันดาเราตานโกนาฉับนอลเยลสนาวดอลเวียลไฮตาอย่าเล่นโกเอาไว้สีสมาวนังสันไอ้ใจยะเตยนังโคเจียงกีอันนี้จังใบวงบอกแซ่ใส่แซ่เอาไปซีตามจัดบ่เวียฮะเฮ้ยตัวซีอ่ะทำซีแล้วไปยมมือมกอันท้องขยมเลงโกรุยหายเจียเจียงตุ่มเล็กกิดน่ะตรงกุยวิ่งใส่กระผมดำแรงดิสันตำรำทั้งไงตรองน่ะจำขยมวุ่นตัวโรคใบหอบกุยวิ่งก่อมดำแรงนั่งไงThank you.
มีแก้มมีแก้มอ่ะจ้าหรอออมนายแล้วใครนาได้นายนึงจ้าเนี่ยกวดนึงเคยนะหรอออมนายคราวยังจ้าน่ะหาคนใส่น่ะอันเนี้ยเอามาชวมอันมาเพลินเลยดิจ้าโอ้ยเอาเวียเองหาคนเมียนกาไอ้นั่งฮะเมียนกาบานที่หาน่ะแล้วใครนะจ้าปุกมาน่ะหาขยมเมียนกาไอ้ปุกคุยซะน่ะปกเมียนกาหนึ่งยี่นะนายแก้มจ้าอ๋อแก้มเองตามไปจระละมอมละมอมบานให้นะไม่แก้มว่าตัดตะปีกระปองบานไอ้เว้ยไม่ติดไหมอ๋อตะปีกระปองบานไอ้ตื้อนายโอ้ยไอ้จังยี่ไอ้จมูกเก่าหนึ่งนายคนใส่จ้ามาไหนกาปีจบเลี้ยงอ๋อประมาณอ๋อติดตัวติดปกปีใบหอยเป็นนางตามงบอ๋อปีใบร้อยมาไอ้เวียยังไหมไอ้เวียเราบัวไงมันปีใบร้อยแหละพี่นาเธออ๋อปีใบร้อยจะมานั่งยืนชันนะปุ๊บดักจอลไอ้ไงบางอย่างเจ้ให้กดทั่วยังไม่ทั่วอดก็ได้คนไอ้นึกฮะเพื่ออดเมียนก็ได้ไหมไอ้นะปุ๊บเอาไปนั่งดอลเลยใหญ่จัดใหญ่เราเป็นไงดอลละม้อเนี่ยจ้าไม่เวียเอ้ยเนี่ยแต่ดับเนี่ยใจปีร้อยไงมกไงไกลโกนกลมซองฮ่าไอ้มันตะก้อตะปูนตับมาเนี่ยแต่ดับเนี่ยใจปีใบร้อยไงมกไกลไงไกลโกนกลมซองฮ่าเออปกคำรบนะนาแหลงแค่นามันจุยระซาไปกระต่ายใจพิธีจุกเลี้ยงเกียเกตยุงจังบานเกชมุงกรอบเมื่อสายเกตยุงเกตยุงเกตยุงไอ้หนูเปล่าจังบานเกชมุงกรอบสายอังตรมปีรอยปุกกมสดายมันสดายโกนเฮียนจังไม้ปรุงจังกรุบอังกอมีนสราบมหกมันขวังโกนติงจรานนังคือจรานเลิงลบจรานแม่นอังกอมีนสราบมหกมันขวังโกนติงใหญ่จรานนังจรานเลิงลบปีไทยนี่ตื้อก้นอ้ายตื้อชุบตื้อก้นช่วยตุบกมเพียงขี้ยยยยไอ้มาลังมาลังยกกอดจ้าไว้ก้นอ้ายใจนี่คือทายใจใจยังไม่เหนื่อยเมื่ออ้ายสู้ใจมันกึดดาวกำลังอ้ายเจียปุกเนรอยยังไม่เนี่ยอ้ายหนึ่งแม่ก้นอ้ายนี่นะสู้แม่ก้นอ้ายเมื่อเด็กไตรเช้ามากระหม้ออ้ายซีอย่างติดมาติดนะมาเต็ดสะมุ้ยเกลี่ยจังเกี่ยปีถึงอับพังคำอัดมันเฮียนซีให้แบบยังไม่มองปีอันคลายกรอปีทั้งไงนี่เธอชกนะเนี่ยทีนะชกจ้าคนชกให้ปุ๊บเนี่ยยังไม่เกลี่ยได้ฮะเนี่ยเมียนไก่ไม่เจ้าเนี่ยคนเมียนเพื่อรอดไงนะถ้ามันเพื่อรอดไงมาโยกเธอมาลองก็ได้ก็คงเพื่อจังความเฉินนะปุ๊บไอตาวีจังอ่ะไอ้มันไอ้โอเอโอเมียนกาไอ้ใหญ่ไหมฮะจังนี่คนจังเมียนกาเย่จิมวยปุ๊บเมียนกาเตี๋ยได้เมื่อเตี๋ยได้เตี๋ยได้กัดการไอ้เวียแต่มองกัดการมองอันเยอะมาเวียนี่คนจังสำเลยปุ๊บนะใส่สำเลยเธอไอ้เตี๋ยอ่ะใส่สำเลยเหรอเฮ้งะกันดาวกระบาลอะไรนี่อันเนี่ยขยมอัดแต่ใจคลื่นขยมเต้ยมจังไอ้เนี่ยปกติงข้าอายไอบังปรังมากระเพลยไอ้ปกติงอ้อยอับปรังติงอ้อยอับปรังยี่ติงอ้อยอับปรังโอ้ยจ่อคนไอ้ชื่อชาลไอ้หนึ่งอับปรังท่านเลยฮะชื่อชาลไอ้เรื่องอับปรังยี่ไม่อับดังไงการจบเลี้ยงขยมบังปรังเฉลี่ยเปียข้าอายระหายอะไรยัยขยมขมักเกสังไอ้บ่าวกวาดเฉลี่ยเปียจังปุกไม้กระปุกมกได้อะกระนาอาปรังเสียละให้ดิ้งจองปิดอันกระได้กระหายนะไว้จังยี่จบมกปะเฮลอันยังปะเฮลไม่หายยังให้มันกระปุกเทียบ
ขมาเมื่อกี้ขมาไอ้ขมาเตยขมาอาปรังอยู่ตาไอ้ยงจังปุ่งลูกแม่ของไอ้อาปรังอยู่ขมาไอ้เตยขมาไอ้ยี่ปุ่งมกไอ้หนึ่งมกบางบ้านอาปรังอ่อนนั่งไอ้เบียการแต่ขมมกเลยจังแม่นายย่าอืมกรมใส่ประเดี๋ยวนั้นแหละกินานะย่าน่าให้กรมชื่อชาจานเปก่อนอาปรังเวียมไม่ก็ก็ก็ไม่ตื่นอ๋อแต่อันให้หนูเอ๋ยแต่อันนึกว่าลอยเหรอมาคิดมีหนังนัดควัดซ้ำไงนะฮะมาวิ่งจ้าให้ไม่แก้มแต่น้าหนึ่งอันบายนะเฮ้ยคอยมาให้จะอะไรมาเติมแก้มเลยแก้มจ้าลุงเรียบบายอันจ้าดูมั้งไงนะมาวิ่งน่ะจ้าก็ดาวแต่น้าเรียบตามแก้มเยอะบายมาแล้วน้าไอ้ยมเฮาบายลุงลุงนั่นอ้อมยอมมาได้เลยอ๋ออ๋อปล่อยยายบ้าปล่อยตัวไอ้มอก็มอตั้งจะไม่ให้ไอ้ได้ฮะบ้าตัวหาวไอ้ลูกอมดังคลุ้นถ้าปล่อยมาได้ฮะบ้าอันนี้ไว้ไอ้เคลียร์บ้านได้หรอบ้าเคลียร์นะอมเดี๋ยวนะไงนี่มึงแก้จ้าปล่อยเคลียร์บ้านจ้ะเลิกบ้านไอ้อันซี่จ้าจ้าลูกอมนี่บ้านอ่ะยอมเรียบนี่คือลูกอมไอ้ลูกอมอันซี่แต่จังรอไงไงเนาะอมน่ะมาเวียจ้าฮะถูกแล้วไอ้นั่นไงมีแก้มดะมาตีดะไว้ยี่จับมาเวียแก้มไอ้ก็พบเตยกันไงงานเนาะอมงานเนาะคุยมือจังงานเนาะเยอะไอ้คุยดะคุยมืออันนะอันซีอ่ะบาดดะมามาที่มาเวียโอ้ฮอตฮอตไอ้จังมันลงปงกอมองงานเนาะร้อยมาดไหมบาดร้อนร้อนปกเวียไอ้โยธามันเตาเรื่องอมโดยทางจังใบปัวนี่มันช่างไงเป๊ะเว้ยอืมตาอันเนี่ยซีไอเนี่ยมือจะไอตาบ้านแต่ไม่แค่จ้าอ๋อบ้านยายหนูอ๋อหายอมอ๋อหายจ้าปีกระป๋องเว้ยมอมแล้วอันไปนับได้กระป๋องนะจ้าไอเดินไหนอ่ะปล่อยบ้านจ้าไอเดินไหนไม่เอาจมูกพองไอ้เม็ดอมยายอันอยู่นะฮะอันหูอยู่นะฮะจ้าไอเดินไหนอืมแล้วอมจังฮาแล้วเนี่ยผมชบโฮบอกยอมฮาแล้ววะไปปวกยอมสลับอ่ะเนี่ยอืมทางานกลัวดิอ่ะอันใจจังอ่ะเป็นอบคนเองมาสู้เองไงทางานไปโด่งใส่กี่นี่ไปแปดเลยนะทางานงานเลยฮาแล้วเลยอบฮาแล้วอันใจจังอ่ะเอ้ยอ๋อเลยยังไงมาไอ้มาเบี้ยอ๋อหายเองอันนั้นก็เอาทะลอดไปก็เอาทะลอดไงมนไงและขนาดจบเลี้ยงไปสิอ๋อเลี้ยงขานไอ้นั่งไงอะไรเลยไงมาจานไปการเอาเวียมตกตะใบขนังเอายืนตกใบขนังอันนั้นตอนละจังสองสักจังอันเยอะอันไปให้ได้เอาไอ้บอกไอ้มาล้มเงื้อยอมดังเงื้อเงื้อมันดำมันจังเย่แบบไอ้เหรอเงื้อไอ้มิ่งนานาสลอสำลอมิ่งสำลอมั้งไงบ้าเลยแก้มเวสลอเอาท่ากูเวียได้โอ้สำลอขยมทักดุ่งสาวชิงานี่สำลอนั่งอุ้งไอ้ชิงานอ๋อบักสำลอขยมวิ่งอุ้งโอ้ยขยมทักฮุบแต่มาต้องชิงานบุญใครรอไอ้ฮะสำลอทมะสำลอทมะไหมฮะโอ้ยสำลอทมะยังไม่อับปล่อยมันก็ทำได้ฮุบไปอุ้งขออุ้งเสียงได้ฮุบสำลอทมะอันนี้ทมะนั่งเวียจานสัตว์นั่งเลยนะทมะนั่งโอ้สัตว์นกขยมมันแพ้ไปบักยี่ไอ้เวียสำลอทมะอ้าวยังมันแบบยังมันได้เลือมันได้ทมะสัตว์เปรย์สัตว์ไอ้ยะไหนได้ฮะสำลอทมะนั่งโอ้มันยี่สัตว์ทมะสำลอไปสำลอทมะสัตว์ทมะเฮ้ยหนิงเต่าแล้วแบบเคลียนคลั่งอ่ะเป็นเท่าแบบนุ่มหายเธอไม่บ้านไอ้เธอไม่บ้านโอ้ยหอบมาดองถ่ายแต่เจ้าโอ้ยแต่เจ้าจังฮะแบบเวียอันแบบดึงมันใส่สูรครูนมาไงไอ้สลออันไว้ខ្ញុំចូលចិត្តតែសំឡងហ្នឹងអ៊ំអែងកុំហូបហូបបានទេអ្នកមានហូបបានអ្នកក្រដូចខ្ញុំទេសំឡងអាប្រុញកុំចង់ផ្ដាស់ជាមួយអញណាអញឃ្លានណាអញរកអញស្គាល់អាសំឡងថ្មក់អីគេហ្នឹងដែរណាអាប្រុញយីចុះអែងលេងល្មិចហើយលេងល្មិចហើយអូស្លមិនទៅបើអ៊ំចង់អញ្ចឹងស្រួលទេសំឡងនេះងាយស្រួលអីមិនមកធ្វើមិនរកសឹងអីมันตั้งอ๋อลอยยัยมันตั้งยัดกำลังไอ้บ่ไว้บ้านเด้อมันขาดลอยไงมุ่นนะอมอ่ะไงมุ่นខ្ញុំสลอยพวกมาខ្ញុំไปซีนะอโมยว่าฮอตตัวละวิกหมดจัดแบบฉงายนะเว้ยฉงายนะไอ้หมอกนั่นแบบฉงายนะฉงายคนชมพูวิ่งละอ๋อเฮ้ยเฮ้ยเฮ้ยเกิดสลออันกะบาดสลออันกะบาด
ลงเงี้ยนี่ก็บานลงเงี้ยบานบ่ทานี่ลงเงี้ยบ่เวโอ้จ๊ะថ្ងៃตรองนึงទៅวิธีมันตรองว่าตบายรวยมั้ยยอมมักจอมสลอออยอมคือថាออยឡើងខាត់បានมันแม่นอีสลอเรียวก็โคลกมื้อได้บังแก้มนั่นเด้อ้อมจอมสลออยโยខ្ញុំតាញ៉ាញ់อ้อมบ่จังឯងเล่งอ้ายมาฉนังเอ้ยอ้ายมาฉนังหาลือเด้บ่ថាเจ๊ะจ๊ะจำลงเงี้ยស្អែកจ๊ะอ้อมนะลงเงี้ยស្អែកบาดกําออยว่าก่อนรอเครื่องដាក់ទៀតហើយจ๊ะថ្ងៃตรองស្អែកវិធីហ៎บ้านថ្ងៃហូបបាននេះអ៊ំថ្ងៃអូបានតែយប់ហ៎តែគេឃើញគេដើមហូបអស់អូចាំឲ្យអានេះបែបយល់អានេះវាដឹងអញណាវាខ្លាចអញមិនឆ្អែតណាអាប់អញមើលជុំហូបម្ដងអ៊ំអញមានដែរឃើញខ្ញុំឯណាខ្ញុំលួចហូបពេលយប់អានឹងទៅខូចចឹងហ៎បានឲ្យបានថ្ងៃរាល់ទៅពេលហីបានចំណៃឆ្ងាញ់ហូបតាវាពេលថ្ងៃមិនបានទេម៉ែវាណាណាដល់និយាយចឹងអញដូចថាវាมันจังหอบไอ้เด้ស្អែកពីព្រលឹមអញដូចថាបង្អត់ខ្លួនឯងមកຕົកពោះហូបសម្លថ្មក់ຕົកហូបសម្លថ្មក់អានឹងស្រួលរកទេអាប្រញបាទវាងាយណាអ៊ុំងាយរកណាវាធ្លាប់ហូបហើយវាសំណុករកតែឯងកុំមកកុំស៊ីផ្ដេសប្រាស់ហួយបើភ្លក់បានបើថាត្រឹមស៊ីអញមិនឲ្យស៊ីទេអ្ហាឲ្យខ្ញុំភ្លក់ផងហ៎ភ្លក់ពីចានភ្លក់ពីចានបានទេអ៊ុំចានអត់ទៅហើយអត់ទេណាលោកថាសុំថាមកថាមកពីសភាចុះស្អែកវៃស្អែកវៃអើយស្អែកវៃណាបាទស្អែកហ៎អាខ្ញុំអត់ពូតទេអ៊ំចាំមើលណាអូខ្ញុំថាឆ្ងាញ់ឆ្ងាញ់ណាអញ្ចឹងណាស្អែកនឹងអ៊ំត្រៀមខ្លួននឹងកំហុសអីទេណាស្អែកវៃស្អែកណាបាទអើអ្នកកំភ្លក់ច្រើនពេកទេបាទថ្ងៃនេះបងកែមឯងណែជូនខ្ញុំទៅផ្សារមកព្រឹកណាអ្នកនាងទៅផ្សារទិញអីហ្នឹងចាំមើលណែខ្ញុំសុំលុយពុកសិនបើគាត់ឲ្យច្រើនយើងទិញកណាត់អាវមកអាវម្នាក់ណាអូអ្នកនាងអ៊ំដើរមកហើយនោះពុកអាអឺចុះហើយអញថាអីចាំណែខ្ញុំចង់សុំលុយពុកណាសំໃសសំលុយឯងនេះលុយពេកឯងគ្រោះជាមួយបង្កែមថាសំកុកតែសាមកព្រឹកណាពុកអាទៅផ្សារទៅប៉ុន្តែកំបាច់យកលុយសំលុយ500ពេញចាសំលុយ500ចាំមកនេះតាំងប៉ុណ្ណេះហើយណែអញចាយបាត់ថ្ងៃអស់ត្រឹម2ខែទៅឯងសំកុកថ្ងៃនេះកូនឯងចង់ទៅសាតើកូនមានការចង់ទិញអីថ្ងៃនេះកូនឯងចង់ទៅសាតើកូនមានការចង់ទិញអីរឿងម្ហូបអាហារនំចំណីកំបាច់ទិញអីនំអងប្រាក់កំបាច់ទិញរឿងនំអីមានគ្រប់គ្រាន់ហើយគាត់ចង់ទៅរឿងនំរឿងណែខ្ញុំអត់ទិញពុកកុំតូម្នាក់ឬថ្នាំងហើយតែចាំអត់ត្រូវរឿងនំរឿងណែខ្ញុំអត់ទិញពុកកុំតូម្នាក់ឬថ្នាំងកូនចង់ទិញក្រណាត់ប៉ាក់ឲ្យកូនសុំប្រាក់ខ្លះមកណាពុកអូចោលអូអូអោបាក់វិញបាយហ្នឹងមិនគួរមិនព្រាក់ទៅម៉ែចេញគាត់ថ្មីក្រណាត់ថ្មីល្អណាប៉ាក់បាក់ប៉ោញអីហ៎បាក់ប៉ោញអីបាក់ប៉ោញអីព្រោះថ្លៃណាស់ណាអូបាក់អ្ហ្មេចលោកឯងនេះយើងត្រូវស៊ីសម្លថ្មក់ផងសម្លថ្មក់អញ្ចឹងឲ្យវាទៅចុះហ៎តាមីកែមហ្នឹងមីកទូចនៅហ្នឹងវាទៅដើមវាទៅដើមស៊ីណែកូនណាចាកូនចាណែកូនឯងទៅចុះណាអាកូនឯងមានលុយឯណៅហើយវាថានេះម៉ែវាឲ្យមករៀលពីទៅទៀតហ៎ឲ្យវាលមមទៅវាបានទៅហើយអើចានមកពុកទិញឲ្យបង្កែមកអាវផងគាត់ចង់ទិញអេមើលកែមចាំយកអាវអញអាចាស់ចាស់ពាក់ទៅដឹងស្អីទេពុកឯងអត់អាណិតគាត់ទេគាត់អត់មានអាវថ្មីទេតែនិយាយយូរវាដល់ពេលឥឡូវណា10រៀលក្រាន់ហីកូនអត់គ្រាន់ទេអាវ1 300អីនោះ10រៀលមិនគ្រាន់ពុកឯងអញ្ចឹងពីដល់10ទៅហើយម៉ែវា
งัวบ้านปีตันดับติงตันนุ่มมากระจับนั่งบางพองจังหอยมาเพย์เรียลได้ไหมอะไรบ้านยืดเฉินในยมเพย์แพรมอ่ะมาเพย์แพรมตะกรอนนี้มาเพย์แพรมอัดขวานติตาตายอมมาเพย์ประมวยตาบ่ท้าวเวตองเตรียมเพย์ตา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 นะจ้าหยิบตาให้ปุ๊บย่าไอ้ท่าพันแน่บุกตาเขาช่างงานดีได้ยืมไม่หยาผลเบี้ยปัญญาไปแจ๋อสมรอทมอกนั่งยืมบ้านไอ้น่ะพลิกปรับเบี้ยก็เอาเบี้ยปัญญาเมาไปโอ้เบี้ยเมาก็ด่าไงก่อนยืมก็ด่าตอนเปลือยเมาเต็มตาไงตาบาร์อะตาบาร์อะเลี้ยงดิคอมพลีทมาเบี้ยสมรอทมอกยืมสำลาทมาสำลาทมาไอ้ในกับปันไอ้ขย่มเย่ให้ไอ้กับหยอดเชียงขย่มเป๊ะนะเรื่องโฮมนะเรื่องนั้นขย่มประมาณน้องสกอเลยลูกนี่แต่เรื่องนั้นอะไรนะไม่ขย่มดาวแต่เมื่ออาปรองที่วิศลอย่างมาเยอะนั่นไงแต่เออกับปันไอ้เลยไม่กับโฮมมนขย่มนะไม่ปรามขย่มเอ้ยปรามจังไงเน่เล่นตาโดงมาดองดังใดแต่ปัณณ์บานใดไอ้ตาเองเก็บซ้อมเครื่องสลอสมยมตบีบะสลอไอ้ทมอบุญดับดมสลักเกรย์มาใบสงอยตาเองเล่นมาดองดังจิตเยอะอาบร้อยอาบร้อยบาทบาทอมไอ้กี่ทัวร์มาโฮบ้านเนี่ยไอ้จนนายใจใจมีจอมไอ้เทียนี่อันกับปงเคลียนสมามะเนี่ยโอ้เนี่ยอมกุมเพยตุกเอาแหวนงึดซ้ำอมเชิงปีซาจมสงอเอาแบบพ่อยติ๊กยังอะแล้วอมเนี่ยปูนขนมประตุกมึงเต่ากุมเจนเอาเกี่ยเคยยังเนี่ยแต่เจนได้ปะนะแต่พี่โยมารู้นอมขาดไปยาวอืมตอนหลักจมสลอหายจมเลือกมาจูนหรืออมนะอืมบ่าจังเจนนะบ่าอันตังวิญญาอันจะจำนะบ่าอันจะจำบ่าอยู่ดิอืมบ่าบ่าบ่าทมอบานทมอบุญดอบดมดักตึกคลีสกรีดะมาจานโครงตุกอ่อยกวาดจะมือตาดงกัดยึดจะมือแบบปาสไอเดวิ้งไอ้ยาอังกฤษไอตาเนี่ยชมเลิกจานโครงตุจูนกอดสันล้อมล้อมล้อมไอ้ไอ้ปลดเพลิงปลดได้ปลดเพลิงบานบานโยตำรามาเบี้ยดักจะเกี่ยงกระบังกระบังดักเอากระบังดักหมอผืนนั่นอมนี่สำลอทมอนี่สำลอทมอดักหมอนะยี่จ่อยไหมก็ดักกระบายกระบาลไอ้ไหมสมโตสมโตเวียงเงิดเพ่สมโตสำลอนี่คงคลันหลักขึ้นไงนะไอ้เวียทงวนคลังอ่ะเพราะยังไงบ้านนาเดี๋ยวหมอโครงทุ่งเนาะไอ้ไอ้ยาบากรอมอ่ะไอ้ยาชงมือฟ้องไว้ชงมือสักเกรย์เอาไว้โอ้มือจางนะปันเถอะมาโอ้ยมสร้างไงนั่งจางนะแต่ก็ยมตาชงานปัดจะชงานไงปันแต่ผลไอ้เมียนหอบคลายเน่าหนังปัดที่อัดที่อัดที่อัดที่ไงเฮ้ยเงิดไอ้กองเงิดนะมาเบี้ยน่ะกรมอาลูกจำยมสั้นอ่ะเพราะไงไอ้ถอยเด้อถอยนะบาดขย่มอย่าไว้อมนะนายไอ้นายเยี่ยมกราหรือเด้ออ่ะเพราะไอ้นายเยี่ยมกราบ่นานามารอไอ้ท่าไอ้มันน้อยเด้อนะบ้าอืมมาดิเยอะไม่ไอ้มาหนักสั้นไม่โดยอดเฉียดใช่ไหมฮะอืมไม่อดเฉียดได้ไหมอ่ะอดเฉียดเหม็นอืมไอ้สะสายมือแกรงจีดเดี๋ยวโจลตัวนั่นเต่าขนมใส่ออตัวไหนนะอ่ะกระดูกจีดนู่นเว้ยจีดเวียกระดาษไปไม่รู้โจลหรือขนมใส่หวานนะน่ะไอ้ยะไอ้ยะโอ้โหมาเวียจิตบ้าทำไมจิตบ้าทำไมฮะจิตบ้าทำไมเพื่อไม่บ้านจิตบ้าทำไมเอาเวียรังอย่างนี้รังมาอีปะชังเตะโอ้บาชังโอ้ยโอ้ยจะไอ้ไหนโอ้จะไงนะอดจีดอดจีดแม่ดมอทมอยี่ไม่มอได้ไหมโอ้เมื่อขยำสะมือเหรอไอ้ยะไอ้ย้อยทมอเตียนทมอเตียนออดทมิงจะหักออดทมิงจะหักเมื่อไอ้เสียบเมื่อหมอบทมอระดบเป็นจานหนึ่งอ๋อ
สไลด์ไม้เบี้ยสัตว์ตะทบอทั้งอ๋อสัตว์ตะมอนเอ๊ะตัดจะเกี่ยงมั้ยอับรังอับรังอับรังบ้านยี่จ่วยไม่ยังฮะบ้านงานโยมงานเงี้ยเฮ้ยคุยบ้อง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 โอ้ยตัดก็จะมาดมมาสลออันเสียไปប្រញឯងហ៊ានបោកប្រាស់ប្រព្រឹត្តព្រេះផ្ដាសមិនគប់បាយអានេះប្រញឯងហ៊ានបោកប្រាស់ប្រព្រឹត្តព្រេះផ្ដាសមិនគប់បីហ៊ានរើសដុតថ្មស្លោឲ្យអញឆៃអញមិនបណៃត្រូវផ្ដន់ទេខ្ញុំបានប្រាប់ថាសំឡោថ្មមិនមែនកុហកអ៊ំឯណាទៅតែមកថ្មខ្ញុំបានប្រាប់ថាសំឡោថ្មមិនមែនកុហកអ៊ំឯណាសំឡោថ្មនិងគេប្រែថាពាក្យរេធម្មតាថាសំឡោថ្មសំឡោថ្មអញស្មានថាជាសំឡោផ្លៃតខំមិនបែកភ្នែកឡើងសអញក្តៅណាស់សំឡោផ្លាច់ដល់ខំមិនបែកភ្នែកឡើងសឯងធ្វើបែបនេះមិនមែនល្អហ៊ានរើដំថ្មស្លោអើយើអញដល់ថាអីវាបាក់ស្មិញខ្ញុំអស់នេះអាប្រញអាប្រញអាប្រញអញមូលកកឥឡូវហ្នឹងឯងបោកប្រាស់អញមិនគាត់ឯងធ្វើហ៊ានធៀធ្វើអញ្ចឹងហ៎អាប្រញចុះខ្ញុំបានជម្រាបលោកអ៊ំហើយតើថាសំឡោថ្មគឺសំឡោថ្មឥឡូវអ៊ំសំឡោថ្មែមានហូបឯណាឥឡូវបាក់ថ្មិញអញអស់តើឯងគិតយ៉ាងម៉េចអាប្រញគិតយ៉ាងម៉េចអ៊ំស្រីក៏វត្តចោលហ្នឹងថ្មហ្នឹងក៏វត្តចោលខ្ញុំមានចង់ធ្វើណាខ្ញុំថាហូបបានតែខ្ញុំទេរឿងសំឡោថ្មនឹងព្រោះថ្មិញខ្ញុំវារឹងតែអ៊ំតាដែលបខំឲ្យខ្ញុំស្លោឲ្យអ៊ំហូបនោះម៉ែវាចាស្ដាប់មិនបានសំឡោថ្មសំឡោថ្មសំឡោថ្មមែនសំឡោមែនមានតែហូបអីកើតឯងអាប្រញបាទក្តៅណាស់ខើចេញខើចេញបាទអញមិនចង់ឃើញមុខឯងទៀតទេអាប្រញមកមានទៀតអញតត់ឆ្អល់ឥឡូវឯងឆ្ងាញ់ណាស់ហ៎អីអញសិតតែចងមុងស្អីតោះមកវារត់ទៅស្អំថ្មីមិនបានទេចាញ់ពីមុខអញភ្លាមកំឡោថ្មអ្នកនាងលក្ខណាកំពុងធ្វើអីហ្នឹងអូបងប្រញទេបាទខ្ញុំកំពុងមើលអាលោកណែបុលនៅលើមេឃស្វាយណាបងប្រញចាំបងប្រញឯងមកពីណាហ្នឹងអូខ្ញុំមកពីផ្លាស់គោណែនាងលក្ខណាចាខ្ញុំសួរដូចជាឆោតទៅចុះហេណែនាងជាកូនអ្នកមានតែនោះម្នាក់ឯងចឹងអត់សុខទេព្រោះតែអត់សុខហ្នឹងហើយបានជាមកអង្គុយមើលអាលោកបុលចាំបងប្រញឯងអូខ្ញុំមិនសូវអត់សុខទេព្រោះការងារមានធ្វើតែបើទោះតែចង់បានកោណាណាហើយខ្ញុំលាសិនហើយណានាងអូនេះកុំអាបងប្រេងបាទមានកើតអីបងដឹងថាខ្ញុំអត់សុខដែរម៉េចក៏បងឯងមិនអង្គុយកំដរខ្ញុំទៅណែឥឡូវបងអង្គុយមកអង្គុយសិនមកខ្លាចអីអង្គុយជិតខ្ញុំមកណែចាំខ្ញុំទិញខោថ្មីឲ្យណាខ្ញុំបត់ថយអង្គុយទៅចុះណានាងអង្គុយមកខ្លាចអីណានាងមើលសត្វចាបមកគេទុំលើមេឃឈើទាំងគូបងវាណាមែនសាច់គេមានគូវាណាបងណាណែនាងមើលចាបធ្វើសំបុកហើយខ្លាំងទុំសំកុកភ្នែករេរីសារិកាច្រៀងលេងសោកតោកទីចាំមែនបងលលោកបូលីលើព្រឹកព្រៃរលីងក្រឡងរលាស់ស្លាប់នាងមើលសត្វចាបពីចុងជ្រៃហើយស្បិតចៅត្អូនយំរងំព្រៃចាំមែនបងសំឡេងមាននៃចិត្តខ្លោចសាគុណមែន
นั่นเนียงเมื่อสัตว์ต่างหลายเนาะเวหะโดยจีเมียนสไรเพียบนะมันทานจังจังเมนให้บองนั่งไงเวหะกระไดเวโรคซีกระไดคือถ้าเวเต้าตังกูตังกูบ่เวเฮ้ยจำนายรูปยังไอ้นี่ก็เวตังกูได้ปนท้ายในเซ็งขึ้นในตัววิญอ่าในเซ็งยังไม่บังปรังบาดในเซ็งตรังสัตว์เมียนกูจะกูกรอบจ้าไอ้ยังกูได้แต่เจี๊ยวไว้หนึ่งนักบำราตัววิญนะก็ในเย็นจังบังปรังก็ยังมันได้นึกสมานธาบังปรังไอจีเนี่ยบำราขยมเต้จังตกขยมจีไอตัววิ่งจ้าน่ะเนียงเนี่ยขยมเท้าปัดปัดมั้งปีบ้านในเย็นนะขยมเอียนหมดนะน่ะเนียงอ๋อบังไก่เต้เนี่ยในเลือดเต้จ้าเนี่ยบังไก่สวยกลับมาบ้างไอ้เนาะจ้าน่ะเนียงอมใส่ไอ้ฮาร์ละอ๋อเนี่ยบังไก่เต้มันนั่นนะขยมเต้ตามเคยอะไรจ้าน่ะเนียงเนี่ยบังประงานขยมเลียสันไฮมันตามในเย็นเลงจมูกบังไอ้จูเต้กองข้างไอ้คอยมาจูบเตี้ยนะนั่นเนี่ยจ้ายิ้มเลี้ยงให้บองอาบร้อยอ่ะบ้าอาบร้อยบ้าหลงอมขยมเจยมาดาลายบ้าโอ้หลงเจยมาดาลายเลยบ้าก่อนเจ้าอ้าวปรนไปโตไอ้จังเล่นปลอมอ้ายไงบ้าจะลอมมาน่ะอับร้อยเนี่ยบ้าโดยจิตสงัดไม่ห่างกันนะวีอัดเมียนเคยเนี่ยนามารอจองกาขมีนอ่ะเนี่ยจะแปะลุยทำไมก็อัดเคยหมอซ้องให้เนี่ยจองกาทำไมก็อัดเมียนหมอให้ไอ้ไม่จังอับร้อยอันนี้มาตามขยมดังนั่นหลงนะคือเกมันมอกบ้านจะอดเคยบาดเวจังไงเกมมอกบ้านว่าอดเคยจ้ะบาดมันเมาอ่ะบาดอดเคยบาดจังจำเมื่อติดจ้ะเนาะบาดจำเมื่อติดจ้ะเนาะนานอันใดเกมมอกอันนี้เนาเตี้ยที่ฮะบาดบาดยักบอกเลยมันต้องเป็นมอกนี่สงัดมนุษย์เขาทอมมาได้เจงโจจองกาซองลุยกังปรักนี้สงัดมนุษย์เขาทอมมาได้เจงโจจองกาซองลุยกังมาตามมันจีได้จุ่มเปียงประมาณนั้นเลยอ๋อเมียนเคียงดับเนียงดาวกำนับเลยไม่ก็มันเคยมอกอปรนในโลกสร้างให้กัดมาเลยกัดเลยยำเจ้าอมไอ้เลยไม่ก็มันเคยหมกปรังลีโลกสร้างหายกัดเลขขัดสัญญาไอ้มัดจัดเนี่ยดอกกำนัดเตยยังตีบตามขยมยลเนี่ยดาลใจมันเสียมไอ้ให้อยู่ยี่อายุไม่เคยจะบ้าบาตามขยมยลเนี่ยดาลใจมันเสียมไอ้ให้อยู่ยี่ประหารคเนียจอบเถื่อกางี้สมอุ้มเป็นยี่ไม่ทั้งไงสันอะไรเนี่ยพร้อยเนี่ยบาไอ้สร้องชมูนะบาดบาดเนี่ยได้ใจดอกกับน็อตนะบาดให้เนี่ยสองลุยหายรือเลยขัดมือเลยขัดได้ไกจะเปียกนั่งกีซอนยาเอาไอ้เนี่ยนะบาดอมอ่ามันไอ้ดิลูกอมหืมลุยลุยสกายปลุกขังกล้าวบาดสกายปลุกเหรอบาดบาดโอ้สกายปลุกแมนเปียกยาฮะนายบาดกีมอสองลุยยาบาดกีมอสองลุยอ่ะบาดไปให้ลูกอมไอ้ตัวมือมั้งจำตัวมือเอาไหมอืมโอ้หืมเงี้ยมันนึกเกี่ยมารัวสองลุยแม่นอมเอาเกี่ยโจรมาว่าอย่างไหมปล่อยใส่บ้าปล่อยใส่โอ้มันบ้าเป็นนึกมือจะบ้าฟ้องไอ้ตัวมือมั้งปล่อยใส่บ้าบ้าเอามาจะบ้าให้มองไหนใส่หนุ่มใส่ปิดใส่ยังบ้าบ้า
อาโจรโจรเอาโจรโจรโจรเอาโจรโจรเอาโจรเอาโจรเอาโจรมาเอาโจรเนี่ยเชื่อเชื่อจักจักยังจะเงียบซัวบาดล้อเนี่ยโลกนั่งโลกต้องข่าวโด่งนั่งไงบาดยังจะข่าวโด่งบาดโอ้จักยังจะเงียบซัวโลกต้องข่าวยมตั้งปีการมอมได้นายเงียบซัวได้ยมไหมบาดยมแม่นี่มีธนามจอกได้สมบัติโอ้ยมอัดบานเนี่ยดักมาพ้องนะอัดบานมาอัดดักมาได้ไหมจ้าจ้าก็โลเมียนซอลนั่นเอาเองติ้งด้วยกดนั่งได้เหมือนต้องข่าวโด่งแต่บ้านมาส่งทนายขยมจังเนี่ยจ้าเย่เอาสมัครท้องเต้าขยมนี่ขยมปังเหรอโลกแต่ข่าวโด่งบ้านโอ้ยจังเลยอ่ะขยมบ้านจังเนี่ยโลกต้องข่าวก่อนเจิงไต่หน้าบ้านเราขังขนมประธานจังเจิงติชัวมาตามขยมบ้านจ้าจ้าโลกอมเออที่บอกเหรอพี่ยิวมาด่าอะไรเออข่าวขี้โจ้ละเออข่าวโจ้จังๆหายจังๆจังๆหายจังหายจังมาเจออิงกุยเนี่ยเจออิงกุยเนาะมีการไอ้ฮะจ้าខ្ញុំជំរាបសួរលោកខៅបាទបាទអូមកចិត្តមកសន្ទុះហើយបានជំរាបសួរអ្នកមានឋានជក់ដែលសុំមកបរិយមកអីឲ្យខ្ញុំមកផ្ទះលោកខៅលោកខៅមិនមកសុំខ្ញុំវិញបាទដូចថាថ្ងៃនេះទទួលអស់ថ្ងៃនេះឥឡូវមានការអីហ៎ចាមានការលោកខៅបើថាអញ្ចឹងអញ្ជើញមកមានការអីអញ្ជើញមានប្រសាសន៍មកអញ្ចឹងណែបាទមានប្រសាសន៍មកអ្នកចាចាបាទកុំខ្លាចកុំញើតអីមកផ្ទះខ្ញុំបាទចាខ្ញុំមកពេលនេះមានទូរ៉ាចង់មកតាំងតាំងតាតលខ្លួនចង់ចងតាប្រាំងមួយចំនួនជួនរកទីបានកប់ហើអបលជួយមយាយរឿងកាំងខ្ញុំជួយឲ្យបានត្រូវការប៉ុណ្ណាខ្ញុំជួយផ្ដល់លោកជួយខ្ញុំបានរយៈមួយឆ្នាំត្រូវគិតផងចាសងកុំឲ្យសល់ទាំងដើមទាំងតាសូមលោកដឹងខៅខ្ញុំព្រួយហើអីតែខ្ញុំមានចិត្តមានសន្យាសងតាមកំណត់តែលោកថាទាំងដើមទាំងតាមិនអោយស្វាងបាទមិនអីទេភាសាទឹកដូងបាទហីចុះហើយទៅកាត់ដូងមកធ្វើអីអាណាប្រាប់ឲ្យយកដូងមកអោគេជូនភ្ញៀវលោកអ៊ំនេះទុកសិនទុកទុកអញផឹកទុកអញផឹកយាអាប់នេះមិនទៅបេះដូងមកអ្ហីអ្នកចាណែអ្នកមករកខ្ញុំហ្នឹងរកប្រមាណដែរអ្នកចាប្រហែលជា5000ណាលោកហើយលុយ5000អ៊ំអាណោឲ្យយកមកអញមិនទាន់និយាយគេផងអានេះវៃអូយណែ5000អ្នកហ៎ចាចាអូយលោកដង្ខៅគិតការគិតអីប្រមាណទៅលោកមានប្រសាអាចេះចងឲ្យគេតរល់ដងតែអញ្ចឹងខ្ញុំចាគឺថា1000នោះកាវាក្នុងមួយខែ300រៀលអីកុំយក300រៀលកុំយកដល់ប៉ុណ្ណឹងពេកលោកក្នុង5000អាប្រយ5000មួយខែប្រមាណ5000មួយខែ2រៀល50ហេថាវិញគិតគ្មានបានប្រយោជន៍អីហ្អែងគិតទៅ5000មួយខែវា1500អចាចាបាទហើយណែមួយខែគិតការមកគិតគ្នាម្ដងណាចាអីទេលោកបង្ខៅចាំខ្ញុំយកមកជូនលោកតាមណែលោកមានប្រសាសន៍ហ្នឹងណាហ្អែងទៅយកលុយយកលុយអ៊ំស្រីឯង5000រៀលឬហ៎បាទអាយកឲ្យគាត់បាទចាំមកផ្លែណាអ៊ំចាចាមកនេះអ៊ំស្រីឲ្យហើយឲ្យហើយបាទបាទអាណៃណាលុយខ្ញុំសពថ្ងៃមិនដែរចောင်းតាណាជាដូចថាវតិចតិចគឺថាចងចងតតែអញ្ចឹងខ្ញុំបាទចាអញ្ចឹងហើយលោកខៅណែហើយអញ្ជើញទៅឥឡូវទៅថ្ងៃហើយគេប្រញាប់ទៅហូបបាយហូបអីផ្ទះនោះចាចាបាទបាទហើយអញ្ចឹងណែទៅចុះទៅចុះបាទចាខ្ញុំជំរាបលាសិនណាលោកខាងបាទបាទជើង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 ឆ្នាំមកកញ្ចប់យកទៅណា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 ឆ្នាំអីគេទៅផុតផ្ទះហើយយ៉ាឯងដល់ឡាតប៉ុណ្ណេះអញមានផ្លូវគឺថាផ្លូវមានឯងកំភៃអញទិញខ្សែក្រវ៉ាត់ឲ្យមួយណាបាទរឿងខ្សែក្រវ៉ាត់ចេះទៅអ៊ំហ៎រឿងខ្សែក្រវ៉ាត់ហ្នឹងទុកមួយឡែកសិនអ៊ំកុំអាលគិតគិតព្រឿងខោសិនតែវាដាច់អស់នេះអើក្បាត់ខ្សែក្បាត់មុនខោតហ៎យ៉ានិយាយចឹងភ្លេចសួរលោកអ៊ំមិញហ្នឹងអំបាញ់មិញណាអ៊ំឲ្យគេខ្ចីលុយមិញហ្នឹងមានចុះកិច្ចខោសន្យាទេមិញខោសន្យាអត់មានខោសន្យាប្រឹងនេះដៃទេមិញហីយ៉ាងម៉េចមើលខ្ញុំសួរបច្ចៈឃើញគេស្គាល់ហើយហ៎បាទឃើញគេស្គាល់ហើយហ៎ខ្ញុំដែរស្គាល់គាត់ពីកាលទេយេអត់ដែរស្គាល់មែន
บาดสายบาดอมอาลิงสายบาดจังสายบาดมาเวียมาเวียไม่เอาเวียเมื่อไอ้นักรอเมื่อไงกี่ทรวงสกอไลนั่งบ้าไงกี่ทรวงสกอไลนั่งพี่ยมนึกไอ้นักยมนึกเคยถ่าแนวมกเจลีนั่งสมานสกอหลุดอมชมาเลยบาดจ้าลิงฮะลิงฮะลิงฮะอาลิงไอ้เวียฮะอาลิงอาลิงอ๋ออาลิงอ๋อลิงหลอดใส่กันยังไม่ห้าพอยอ๋อไอ้พ่อนะอาลิงนะเรื่องไอ้ไอ้ลูกอมจะนั่งทมไงนะทมไอ้อาลิงทมฮะไอ้ใช่อาลิงไอ้อาลิงอาลิงหยอบไส้นั่นไงขย่มชงาล่ะเรื่องไอ้พ่อนะอาลิงเกย์มอกใจลุยดอกปรำปอนเกย์ใจลุยปรำปอนตอนเอ้ยขาดเอาจังอุ้ยพี่ยังไม่ปานเก็บไปเก็บข้ามจังเล็กเพอเล็กขัดขอสัญญาเพล็กเกินรักไอ้หน้าบามันไอ้ฉันมันจกไอ้กราบขาดอ๋ออ่ะปรังบ้าไอ้วีไอ้นี่ไอ้ตัวโรมเออเคยกอดไอ้นาในกะไลนานะอ่ะมีตาผมเต้นย่อมมันดังตัวโรยนาด้วยปัญหาเจ้าตัวโรโรต้องบารมเคยเต้ขย่อมเบิร์นมาเวียนไอ้องค์องค์ลูกหาไอ้ทามันไอ้ขย่อมนะขย่อมสดายนะได้นะไอ้วีไอ้นี่กาเงียทื่อร้อแต่ไงมันกวนมันตายเอาแบบขาดบองสอนจังเต้ไอ้กาลขยมตึบซาทายมุนมาเวียอ้าวยางไหมขยมโดยจีบหายปะหายละกอดนึงได้แต่มันดังเตียนเลยนะยัยอากอดนึงกอดแต่ปะหายแต่มกกับปะนั้นมันดังเตียนเลยนะก็เวียเวียอัดนะไอ้อมตั้งปีก้มตบบ้าไอ้เลยกะปะนั้นพัดโกมัดต้องมันเอาไอ้ปีบ้าเตี้ยจำขยมมารวมมาโชบายสตาวิ่งเอาไอ้ตัวแต่บานครุกจมูกเลิกเกียร์พองหลับคอยไอ้แต่สตาแต่แปลงไอ้หน้าได้บานเลยไอ้มาเรื่องประนี่เนี่ยมาเวียมาตามตบบ้าจัดขยมตีจ้องก่อนแล้วก้มตะคลายมาเวียไอ้เมย์มาไอ้เจ้าไอ้ร้อยอยู่ไงไอ้เลยจีสตาไอ้บานไต้มาไงทำเงินมาโยบายไอ้เนี่ยสตาร์ไว้เนี่ยปล่อยอ๋อขยมเย่ยังโดยทางขยมปูดเย่มาเจี๊ยดหลับใบจิโรซี่ขยมมันเจ้าด้วยอมปันชาเวียสายแต่ซาโลเมอร์ไอ้ยะอ่าแล้วอะไรกับผมไอ้เย่เมอร์วันนี้ขยมเฮียนใบดำไล่ถากกับรัดโรซี่หรืออมหนูเตี๊ยบหนอเตี๊ยบแมนเตี๊ยบแมนเตี๊ยบบักขยมไว้เนี่ยไอ้ขยมเจ้าหลับใบโรซี่นั่งอยู่มาโรซี่ยังไม่ฮะแต่เป็นตอนติ๊กอมตัวอย่างไม่ฮะตัวขยมเวอร์กร้อเวอร์ออดเมนดำต้นดำต้นวิออดเมนเอเวียวิลองยืนบ่าวหลงอมบักซิดไอ้ขยมโรซี่นะมันบักติ๊กขยมซ้อนยาแต่มาทั้งไงมาทั้งไงปรำปอนเวอร์โจลไอ้ยาเวอร์โจลไอ้ยาปอนปอนไอ้ยาเวอร์โจลแต่ปีปอนไอ้ยาไอ้ยาไอ้ยาปล่อยยาเย่เล่นเย่เมนปล่อยบาเต๋เย่เมนเล่นขยมอมเจงโจลเจงโจลขยมมันเจงเย่เล่นเต๋อ่ะแล้วไหนหนอซียังไม่อับขอยยับยับอมเพิ่มฮะแต่เธอจะเฮียเธอเฮียอับขอยไม่ได้ฉลาดละบักนุกทั่วบาดตอลแต่อมบักสิทธิ์ขย่มจัดใจกันเอาจากบ้านแท็กนั่งโจมไว้ไหนละบักนุกทั่วบาดตอลแต่อมบักสิทธิ์ขย่มจัดใจกันดาตัวดังเข้าเมกรุกซาละบักเกียร์ยางนาบ้านโดยเจ็ดเอ้ยบ้
ើពិតដូចថាអញយល់ព្រមឲ្យតែបានសំហើយច្រើនពិតអញយល់ព្រមណាបើពិតដូចថាអញយល់ព្រមឲ្យតែបានកប់បានច្រើនពិតណាឲ្យតែបានផលណាបាទចង់ធ្វើដូចមិនដាច់ក៏តាមចិត្តទេសុខចិត្តទៀតអញអត់ប្រកែកអ្វីទាំងអស់ទេអញគឺតាមឯងអញបាទធ្វើម៉េចក៏ធ្វើចុះណាបាទបាទអញយល់ព្រមទាំងអស់ឲ្យតែបានចំណេញចំណេញហ្នឹងប្រឹងចំណេញហ៎មែនអ៊ំហ៎ចំណេញយ៉ាងម៉េចអីឲ្យតែចំណេញបាទមិនអញ្ចឹងកាលណាមានគេមករកខ្ជិលលុយកាំងណាអើទុកឲ្យខ្ញុំជាអ្នកចាប់ចើងតែចេះទៅម៉េចវាយ៉ាងម៉េចមិនតើតែអ៊ំឲ្យខោអាវថ្មីហ្នឹងមកខ្ញុំពាក់ម្ដងបាទខ្ញុំវាអីយ៉ាអានេះយើងពាក់ចាស់អញ្ចឹងហ្នឹងគឺមិនថាតែខោវាបាទបាទអាយអញអរិយពាក់ចំណាំចូលចំណុំចំណោមហ្នឹងបាទបាទអាហ្នឹងអាពោះគេបាទអាធំណាយ៉ាងម៉េចទៅវាឯងគិតយ៉ាងម៉េចអីយ៉ាឲ្យតែចំណាញ់ណាឯងឲ្យចំណាញ់បាទណាម៉ៃវាចាបើថានេះកាត់ឲ្យវាមកកាត់នំតែអស់លុយទៀតនំអស់លុយអាវអាយទៅមកទៅណាអាយកអាវអញណាបាទបាទបាទយកអាវអញប៉ិនចេះអ៊ំមកអាវហ្នឹងវាថ្មីហើយខោហ្នឹងវាថ្មីហើយតែវានោះមិនទាន់គ្រប់គ្រាន់បាទស្អីទៀតអាស្អីទៀតហើយមើលមើលហើយត្រូវការឲ្យទៀតអញ្ចឹងខ្ញុំចេះណាស់បាទអូតាអញរស់លុយឲ្យអញចំណេញហើយចង់បានអីអញឲ្យទៅអ៊ំអ៊ំប្រុសអ៊ំស្រីក៏ប្រកាន់ទៅអូដំណើរណាអ៊ំណាចិត្តតែបាទថ្ងៃ10000បាទ10000បាទ10000ឡើងដល់10000ហើយបាទចេះលោកអ៊ំណាខ្ញុំវាត្រូវការដូចថាខ្ញុំបង្ហើម្នាក់បាទអូចាប់ទៅទៅខ្វល់អីយីគ្រាន់តែខ្ញុំបំរើមានមកកណោឯតាមីកែមក៏មានអីក៏មានបាទទេខ្ញុំចង់បានខ្ញុំបង្រើហ្នឹងប្រុសអូយើងអត់សំណុកចាត់ចែងអត់មានបើជួលគេហាគួតដល់អាប្រឹងវាឡើងចឹងទៅអញមិនទំនេរបើថានេះអញសិនណាឯងខ្លួនឯងហ្នឹងអញសិនធ្វើជាអ្នកបំរើអញជាអ្នកបំរើសិនណាឲ្យតែចំណាញ់ឯងឲ្យតែចំណាញ់ចំណាញ់ឯងឲ្យតែចំណាញ់បានណាប្រឹងអង្គឯងបានពីណាបានពីណាអង្គឯងលោកអ៊ំហ៎អើលោកអ៊ំដូចសំហ៎ហើយដូចថាចេះចោះអីមានប៉ះពាល់ហ៎ទេអត់ទេសំមិនសំអីឲ្យតែចំណាញ់អញទៅចំណាញ់អ៊ំហ៎បើចឹងអ៊ំណែយកអាវខ្ញុំទៅពាក់ទៅអាដាច់ដាច់នេះណាអើអូអាយពេលអានឹងទៅបានវាសំនៅនឹងគេអាបំរើប៉ិនតែចេះទៀតអ៊ំនេះនិយាយនឹងគេថាវាប្រញាប់ផងអ៊ំណាវាខ្វះនោះខ្វះវាប្របាក់ណាអ្នកថាខ្វះស្អីទៀតខ្វះទៀតខ្វះប្រពន្ធមួយអូខ្វះប្រពន្ធរកប្រពន្ធកាយវាមួយទៅហេតាខាតលុយទេអ៊ំនាំខាតយូរទេមិនសក់មិនទៅអូយើងធ្វើមិនទៅមីកែនអេមិនតែមានមិនដែលធ្វើប្រពន្ធអ្នកមាននេះណាអូបើថានេះ500បាទបាទបាទម៉ែវាព្រមនេះអីឯងទៅធ្វើប្រពន្ធវាសិនណាអីឲ្យខ្ញុំទៅធ្វើប្រពន្ធអាប្រញអង្គទៅចំណាញ់ខ្លួនទេឲ្យទៅចំណាញ់អាអញធ្វើក៏បានដែរប្រញឃើញវាមិនព្រមថាខ្ញុំចាស់អីនេះអត់អីទេបងអ៊ំឲ្យអ៊ំជួយធ្វើនេះខាងថាឲ្យលុយវាចូលមកគ្រាមកគ្រាបណ្ដោះអាសន្នហើយណែអ៊ំប្រុសសក់ចិត្តធ្វើដូចថានៅបងើខ្ញុំណាតែខ្ញុំហ្នឹងអញ្ចឹងអ៊ំព្រមហ៎ព្រមហ៎ព្រមក៏ព្រមណាឲ្យតែចំណាញ់មិនកំណត់ខ្ញុំអញ្ចឹងល្អដែរលោកមួយយ៉ាងដែរប៉ុន្តែមើលមើលយ៉ាងម៉េចទៀតមើលយ៉ាងម៉េចទៀតបើអញ្ចឹងគិតណែលោគ្នាឲ្យរត់មាត់បន្តិចហ៎លោសាក់សាក់លបងមើលខ្ញុំទាំងខៅក៏ខ្ញុំមិនដែលធ្វើហើយខ្លួនឯងអ្នកបំរើក៏មិនដែលធ្វើហើយអ៊ំស្រីក៏មិនដែលធ្វើប្រពន្ធខ្ញុំឥឡូវយើងសាក់លបងឲ្យវាហៅថាវាស៊ីសង្វាក់គ្នាមើលវារត់មាត់យ៉ាងម៉េចកុំឲ្យច្រឡំមាត់សាក់ទៅនឹងទេហ៎វាខ្លាចហ្នឹងអ៊ំយើងមកពិបាកទៅសាក់ឯណាហេភៀវមកយើងឲ្យវាស្ទាត់ទៅហើយអញ្ចឹងណែអាយសាក់អញមុនណែបាទខ្ញុំខ្ញុំធ្វើនឹងខៅខ្ញុំធ្វើខ្លួនឯងណាតែខ្ញុំទៅក្រោយផ្លែតណាឯងធ្វើខ្ញុំទៅនេះឧបមាដូចថាភៀវមករណាអញ្ចឹងខ្ញុំខ្ញុំហៅហើយណាអ៊ំណាលោមើលបន្តិចមើលណាអ៊ំណាហើយហៅអញមិនហ៎ជុកជុកជុកអាខ្ញុំស្លៀកពាក់ខ្ញុំស្លៀកពាក់មើលអញពាក់អាយឯងចឹងមកសំនៅនៅនឹងគេដែរដូចដូចខ្ញុំកាលខ្ញុំគាត់ទឹកតែអ៊ំញឹកដូចហើយខ្ញុំពាក់ចឹងដូចដូចលោកអ៊ំហ៎អីចង់ហំជិះតាមលោកអ៊ំឲ្យមួកថែមទៀតមួកមួកហ៎យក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 ឲ្យខ្សៀខ្សៀមកខ្ញុំស្អីហ៎ហើយយកថ្មោងទៀតហ៎បាទថ្មោងអូបាទយកយកថ្មោងយកថ្មោងមើលលួមពឹបហ៎អាទិខ្ញុំសាកមើលសាកតែនេះហ៎នេះដាក់ខាតអ៊ំតែនិយាយច្រើនខាតលុយអាមែន
จังไหนโลมือนะอ่าพร้อยหายหายอันนี้นั่นมุกพิ้วก็มันจังไงซะโอ้โหแต่พิ้วม้ออดเมียไหนเมียไอ้ด้วยนะอ่านึงคมหายกับพร้อยใหญ่หายอันนี้บ้าบ้าวิจังไงจังอ่าคมอ้อยออกเป็นไหนเลยคลาดกี่จะล้อมไหมคลาดกี่จะล้อมอ่ะบ้าวอันนั้นอันฉลาดยัยบ้าอุ้มอันฉลาดมั้งบ้าอ่ะดิคมฉลาดถงกายจังยมโนปังหาเกฉลายเอาชโลดจังไงเอาลูกยมยังน้อยยมลูกยมฉลายอมบาดลูกอมมาดองทีอมนะมาดองทีฮะบ้าวบาดเอาในชิ้นอันตีมืออ่างหอบช่วยหายไม่จำไม่เจออังแหมบ้าจังโยเอาวะยังเธอฮะบ้าวบาดอมเอาในชิ้นอันตีมือบาดไอ้ตาหาวปุ่นอันมาอันลือเด้อันนึงอันตาหาวน่ะมาเบี้ยไอ้ช่วยไม่จำสู้จังเลยอมชงอลอนะแต่ช่วยพาจังตาหาวมาจังไงอมใส่อมพออ่อนเชิงนายอยู่เอาไว้อมประธานยำยมเต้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 นายอัดจังเธอประมาณนี้เลยกะมันได้บานยมได้บานอมเต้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 เอ้นายนายอมอมกะไอ้เบี้ยเกินเนี้ยเกินเนี้ยเกินเนี้ยอ่ะตอนเกี่ยวโอ้โหจังเต้ฮะน่ะอมอ้าวเวไอ้อมพรอ้อยเจิญอมទៅอ้าวอุ๊ยมีกาไอ้ឲ្យเวแม่เวจ้าออนจิตอัญติ๊งมาจ้าอุ๊ยไม่กูឲ្យอัญออนนี่มั้ยอ่ะพรออนมาบ่ทันนี่ยอเอาไว้ยังบ่จิตยังจะล้ําจะล้ําเรียนเจ๊ให้น่ะอันนี้เจ๊ให้น่ะจะล้ําตะตะแม่เวจ้าឲ្យเวឲ្យเวกี้อัญติ๊งมาจ้าจะบ่ายเกียงឲ្យประดัยติ๊งแม่ออนແນ່ເອົາວີເພີຂ້ອຍឲ្យຈະບາດຈື່ງຫັ້ນຈົກມາຈົກຈໍາບາດຈໍາບາດຫັ້ນຍະອູ້ມາທາງນີ້ຢູ່ອີ່ຢູ່ບູຢູ່ອີ່ໄປຈົກເຖີເຖີກົມຫມົດປົກວີឯງອາລະຈາຈໍາຂ້ອຍຈະບາດຈູນນະເອົາວີນະບາດឲ្យຊួលບູລອາມາຍາຍລູດເມືອອີ່ນັ້ນມາໂຕກຽນຈັ່ງອທຸມຄັນໃຫ້ແຕ່ເມືອຕັບມາຂ້າຍອ້າຍຄອຍໃຫ້ເມງក្នុងផ្ទះສໍາລົດເວຈັ່ງອູ້ນະຈາຍິແບບໂດຍອາມາអានោះបាទណែណែណែអ៊ំអ៊ំហេដូចប៉ណ្ណឹងដូចបាក់ផ្នត់ណ៎អ៊ំកុំនិយាយអញអ៊ំអ៊ំទៀតអាបាយក៏បើកឲ្យជាប់រហូតហេចាំដល់ពេលមានភ្ញៀវឲ្យឲ្យវារត់មកទាំងទាំងអញ្ចឹងហ៎អ៊ំចេះអញ្ចឹងចេះចុះអ៊ំឯងសុកចិត្តណ៎សុកចិត្តទៅនិយាយមិនសុកចិត្តមករៀនចេះហើយតិចថាម៉េចម៉េចទៀតថ្ងៃក្រោយថ្ងៃមុខអត់ទេឲ្យអាវិញណាអត់ទេអត់ទេចាំដល់មានភ្ញៀវមកគឺថាលើលើណែអ៊ំបើចឹងចាប់ហៅអាបាវនឹងតណាអាបាវបាទចេញទៅក្រៅយាមទ្វាបាទអញអ៊ំស្រីហើយរវល់បន្តិចអញទៅក្នុងនោះអញទៅរៀបចំអញទៅកំហេតលេងបន្តិចអាយ៉ាហើយចាំបាច់ទៅនឹងឬអីយ៉ាងម៉េចមើលអាបាវយ៉ាងម៉េចតម្រេតម៉េចក៏កោះខ្យល់អញស្រួលខ្លួនអូយ៉ាងណាអូត្រឹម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 អីទៅយាមទ្វាលឺទេបាទនោះងាកមកមុខអញផងម៉ែវីម៉ែវីអើយមិនណេះខ្ញុំពីគ្រោះបន្តិចអុយអាម៉េចមុខមិនទាន់លុកមកហៅម៉ែវីភ្លាមហ្នឹងហ៎អុយមានការអីទៀតទៅហើយឲ្យវីគ្រោះរឿងអីក៏មិនដែលចប់សោះស្អីឡើងញ៉ាំប្រគោះគិតការអីមិនស្រេចសោះម្នាក់ឯងនោះតាល់តែពីរអ្នកបានវាស្រាច់គម្រោងការខ្ញុំម្ដងនេះបែបមានផ្លូវហើយម៉ែវាមិនដឹងស្អីទេឲ្យវាឯងប្រហែលណែប្រហែលនឹងចៅចាក់ស្មុកដែរគម្រោងការនេះគម្រោងការនោះមិនដែលទំនេរសោះអូយចឹងណែឥឡូវអូវាឯងហ្នឹងមានគម្រោងការអីមើលនិយាយមកមើលធ្វើម៉េចយើងវាក្រណាតែខ្ញុំដូចថាគម្រោងការហ្នឹងបើសិនជាចេញរួចល្អណាស់ម៉ែវាគឺខ្ញុំគិតស្ដារស្រះមួយខាងក្រោយផ្ទះយើងហ្នឹងហើយដាក់កូនត្រីចាំមើលតែមួយឆ្នាំម៉ែវាឯងកុំភ័យទៅណាមិនលុយអីបែបខំហ្មងឲ្យវាណែល្អហើយគិតហ្នឹងណាឲ្យវាឯងណាតែសពថ្ងៃហ្នឹងឯងវាគ្មាន
ลุยเอาวิไอ้นั่งเมียนลุยประมาณกระตาสนาลุยนั่งบ้านจิกหย่อมเฮาไม่วิไอ้มาปิดกลัวหย่อมกระทาเตอร์รกจองกาประตั้งเฮาไอ้ได้แนวขบายตีกรองหัวหย่อมเอลือกระทาตั้งเฮาหนุ่มโดยเมียนลุยเจอน้อยเน่เน่นานาก็เตอร์รกได้โอ้ยเจ้าเน่หย่อมจองสู่เอาวิไอ้ตาไอ้กระตั้งกาจำกาเต้าเผือกนั่งจำกาเตียดโอ้เต้าเผือกนั่งเออเอ๋บ่นเจ้าเต้ไอ้กระเต้าตาไอ้มาไงไอ้หย่อมเนื้อจำเตี้ยน่ะเออเต้ามันไอ้ไม่กาเต้าเยื่อน่ะตัวตะปีเนี่ยเตี้ยห้องจำใบเตยจำร้อยไอ้วิคมีนานามาลวดเตี้ยที่แม่นเอาวิ่งตั้งปีเนี่ยได้เนาะเดี๋ยวแม่นเอาวัวจับก้นจับใจไอ้ยาแต่ปีเนี่ยประดาขี่ตั้งตั้งก็ตั้งได้เอาวิ่งก่อนจับเพี้ยนนะยิ่งรวมขี่ดาดำนารุดมาแรงตัวยาจังจังคือปีโบเปียหรือสายตรังพลังสันทังควายเนี่ยโกรธนางไม่วิ่งเตื้องเตียงดังคันเล็กตะเกียบแจกพร้อมเอาเวียเล็กตะอับจมอาสามตรอเจียบสงสารมาโรยยังต้องจวบจังหนึ่งสมัยตัดมองยมโซลิโซต่อไอหลังลายตาวันสมปองจังสายคาลาลาลาคาลาลาคาลาលើកុំទូលាយអ្នកផងត្រាច់ចរលោកដូរបន្តក្រំតាមរុកខាទេសភាពប្រណិតអត់ខ្លាំងចំណានាំគ្នាចរយាត្រាសំដៅទីក្រុងលឿនឡើងលឿនឡើងម៉ែវាចិត្តដល់ហើយចិត្តដល់ហើយโดนชายนะให้นะเออวีเออวีไอ้กระจิตด้อเลยนะตั้งแต่ลูกตะคายทั้งไงไอ้โดนได้บานหมอหมอทั้งไอ้จิตด้อลังยึกดาวไปอยู่ไอ้เอาวีไอ้กระจิตด้อพี่ยงคำสังคำทักไอ้สกัวมาเองนะปลิวปลิวเต้านะนี่เหรอจ๊อนั่นนะโดยละบองใจไอ้นะฮะอ๋อละบองใจเหม็นเหม็นอ๋อสู้สั้นไกรกดสกัวจ้าเออละบองใจมือมือไปสู้มือมือเอาเวียบอลชายมืออ๋อจริงรอดเฮ้ยไปประดาไปปุ่นเนี่ยตัวหน้าเนี่ยขยมมารอบเตียนเนี่ยตั้งข้าวพลิกชั่วกว่าได้เตอร์ลบองดังหามาดอมนี้เนี่ยมีเตียนาได้กี่จองกาประเทศตะคาวใส่เต้เอาเวียก่อนนั่งยีปนักตัวหนึ่งมาดมนี่ฮะบองใจมาดมนี่ว่าเมียนแต่ตะคาวโดงเอ้ดังเนี่ยสบู่ลุยเนี่ยกะเจียงกีนู้โอ้ขยมลือขยมปะหายปะหายน้องปรองปราบแม่เวียแต่ตะคาวถนาดโหโดงไอ้โดงนั่งไงตะคาวนั่งไงนั่งไงขยมเล็กชั่วโมเตียกก่อนในน้ำเตียกก่อนโน่ไอ้โน่โน่เตียกเบืองโน่เตียกเบืองท่อมไอ้ละบองทมอปวดจังเวียนยังนะโอ้โอ้มือเตาเคยโน่โน่เมื่อคืนเมื่อตะคืนนี่มาโอ้โอ้นั่งนะมาบ่าบ่าแม่นนี่บ้านซ้อมเตี้ยกินเนี่ยเมียนแม่นะให้เรื่องไอ้บ้านเนี่ยจีจีหนึ่งรอดหนึ่งไอ้หนึ่งมารกจองกาประเนี่ยดอนนี่ง่ายแล้วนะปีนองมาอ่ะจองดังไงไอ้เวียนั่งกิดกิดจมวยขยมนั่งมาหยบท้ายกิดท่าจองโรซี่นะโอ้หนึ่งใบจองทวีตะคายเนี่ยได้ไอ้เมื่อเดียวยังเมียนจองทวีตะคายเมียนจองตะข้าวจองตะข้าวยังไอ้ตีบอแต่เวจีเชียงตำเน่สอลปิกางี้ทัวสายจุมกานั่งนะฮะเวียดโดยทาวเวอร์ปรองน่ะจีสระไอ้มวยนะจังยมยมเลียสันนะยมกระทะเลียเตี้ยนั่งละบ้าตื้อบ่าตาตื้อชุบกอดประกอบเจ็บบานไอ้มันอย่าขอคนให้ละบ้าเลียสันไอ้นะเรื่องนี้ยืนรำลึกลางวิ่งโนมีเรียนจ้าจำสตาร์ทนำมาเวียนะจ้า
นี่นาบ้าวบ้าวโลกพร้อมล่ะสแกปรูไอ้วอวอข้างเกลียวไอ้จะเมื่อนานาเกี่ยมไอ้บ้าวโลกพร้อมเมียนเกมารอโลกพร้อมแบบมารอเลยอ่ะเจอโจ้ปูอันมันจอดอันนี้ยัดฟองไอ้กูจะเชียงอันไหมโอ้จอมันก็ฮาลอมไอ้ไงไงไม่ฮาพอนบัดเจ๊ยอาวิ่งกี่ฮาวักเอาหน่อปุ่มวีน่ะน่ะออกกินเชียงโจ้ละโอ้โอ้ขยมจิ้มเมียบซูลูกพร้อมลูกอมใสจิ้มเมียบซูจ้าเลือกไตไฟมาเลือกไตเชียงกุ้ยมาเอาเอาบาดอยู่ปะไรดักจูนเพียวไอ้เคยนี่ไอ้ขวะเนี่ยไอ้ขวะบาดนะปะไรบ้างโอ้จัดบานนะอยู่ปะไรหมูได้มาได้นึงฮะปะไรก็ชอบไม่กุมโยมั้งนี่ปะดักไม่ไหนไม่ก็จังบาดปะไรก็ชอบไม่เวียไม่เวียโอ้ยแต่ไม่กูปะไว้มาตอมให้เลยลูกแต่ขาดมีจัดเนี่ยสำใจอะขวะแต่จัดละอ่อจัดละอ่อนี่จัดละอ่อนแมนเอวีไอเวียหันเฮาหันเฮาอย่างนี้อัญขยมจังสู่เวียมือแฮ็ดเอ็งกูก็จัดละอไอ้ยังนี่อย่างนี้งอบอ่ะพ่อยแฮ็ดไอ้บ้านสิเอาปะไรเก็บฮะไปประพนนอนគ្នាลูจังยกเอาវិញខ្ញុំឈប់ហ៎មកគាត់ក៏បានទៅធ្វើទៅអាផ្អើទៀតមកមើលណាផ្អើធ្វើអើឲ្យតាបានអើបាវឥឡូវនេះទៅប្រាប់ចុងភៅឲ្យធ្វើបាយណាធ្វើមកហូបនោះ5មុខតែគាត់បែបមានលវលអីឲ្យវិញរួយរកបាវនឹងច្រកអង្គទុកពីបាវដេម៉តឲ្យស្អាតទុកឲ្យពូមីងគាត់យកទៅផ្ទះគាត់ឲ្យវិញឲ្យវិញចាំបាក់ខ្ញុំយកមិញយកសំជក់ល្អជក់ក៏រាប់អានគេឲ្យក៏រាប់អានមែនណាហាន់ហោចឲ្យហើយនេះតែបើចឹងយកឲ្យវិញមកថាបងបាក់លេងនិយាយលេងទៅលេងអញ្ជើញទៅលោកអ៊ំបាទអញ្ជើញលោកអ៊ំទៅទៅប្រាប់ចុងភោភ្លាមមកណែខ្ញុំសុំទោសពូនមីងណែចាចាអ្នកបំរើខ្ញុំហ្នឹងវាថ្មីពេកមិនសូវចេះបំរើភ្ញៀវអូចាំថាឲ្យពូមីងហ្នឹងជឿមានការអីដែរមើលប្រាប់មកកុំខ្លាចចាំខ្លាចខ្លាមឲ្យខ្ញុំមើលណែណែណែប្រសាសណែខ្ញុំហើយវារាក់ទាក់ជាមួយជឿទៅថានេះប្រពន្ធខ្ញុំបាទបាទចាអូយខ្ញុំថាមកសុំពឹងពាក់លោកដង្ខៅបន្តិចមកវាដាក់ទឹកដាក់ទឹកខ្លួនពូមីងថាអូយយើងនិយាយមកទៅឲ្យពូមីងពឹងពាក់អីនិយាយមកពឹងពាក់អីនិយាយមកអូយលោកអើយអូលុយទៀតដែរគាត់ជាញាញ់មិនខានទេតែអត់ខ្ញុំមិនតែមកទេថាអេជំរាបប្រសាកលោកនឹងខៅខ្ញុំអត់កូនចៅជួយដងស្រាយឯងណាជំរាបប្រសាកលោកនឹងខៅខ្ញុំអត់កូនចៅជួយដោះស្រាយខ្ញុំប្តីប្រពន្ធទាំងពីរកាយកាត់មកពីឆ្ងាយសុំខ្ចីប្រាក់កែគេប្រាក់ហើយវាគាត់ខ្ចីប្រាក់មិនអីទេយកទៅធ្វើទុនក្រាន់រកស៊ីខែ1ខែ2យកការដាក់ឯងយកការមកជួយវិញណាបាទបាទយកទៅធ្វើទុនក្រាន់រកស៊ីខែ1ខែ2យកការដាក់ខ្ញុំសូមធានាពីងសច្ចាំងមិនឲ្យថ្នាំងថ្នាំងដល់លោកទេមិនឲ្យចិត្តស្មោះត្រង់ទៀតខ្ញុំតែចាំបាទបាទលោកមេតាមិនចង់ខំអីទេមីងពូខ្ជិលឆាប់ឬយូស្រាញ់ពូគ្នាបាទហើយឲ្យវាបាទមេតាឲ្យប្រហែលខែប្រហែលមិនចង់ខំអីទេមីងពូខ្ជិលឆាប់ឬយូស្រាញ់ពូគ្នានឹងខៅខ្ញុំនឹងចិត្តខុសគេមិនកំណាញ់ទេជូនពូបាទម៉ែវាចាំបាទណាអូរឿងចឹងទេអីបាទមិនអីទេពូនឹងមីងណាខ្ញុំជួបបានបាទបាទនេះណាបាវអាបាវបាទលោកប្រុសមើលអាយតយោទៅកាត់ដងឡើងឡើងខ្លួនឯងបាច់ឲ្យគេកាត់ឡើងកាត់ដងទេម៉ាញ់យកមកឲ្យពូមីងគាត់ប្រសាអូយមើលតើគ្មានសល់ទេយ៉ាងនេះញ៉ឹមញុំញ៉ឹមញុំអីដងអញដងណាណាដងអញងាប់ហើយបើភៀវមកខ្ចីលុយហើយបើទទួលជាងអើទៅទៀតងាប់យ៉ាងនេះហាន់ហោចរឿនហួយអខ្រញមិនក៏កាប់ដងអីក៏វាច្រើនខ្លាំងម៉េចហ៎មិនអញ្ចឹងយកអើវិញអូបាក់ទៅពេកបែបស្រួលណាធ្វើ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 ឡើងទៅណាបាវណាឡើងកាប់ដងណាទេតាមកើតខ្ញុំលាទៅវិញហេកុំម៉ែក្មេងមនុស្សមួយខ្ញុំនឹងវា
ลูกมีลูกปูโดยดังสาบานตั้งไงสั่นลังบะบะนะแบบตะเจี๊ยทงวนไหนบ้านใครลือลือแม่นั่งตะเจี๊ยทงวนหายแบบโดยทำแบบมาดองมาดองบัดสนัดแม่น่าไอ้กองประกันคนนี้นะขยมตามแต่ลูกเมตตาเลยจังเจ๊นะประกันเต้เขมิงนะเจ๊ขยมสู้ไปเจ๊จังกรอยบ้านหุ่ยปูมีนั่งเต้ากาลุยกะนั่งไงบ้านบ้านเต้ากาประมาณยี่เอาชิบ้ามาเมื่อเอาเวกิดยอมานะขยมกิดหาสมใจ4,000 ประมาณ 4,000 บ่าบ่า 4,000 คร้อนเด้อเอาเวียอ๋อ 5,000 5ตะมองเติ้ล 5,000 ตะมองเติ้ลดดติ๊กเปกแห่ 5,000 น่ะสิแต่ลูกเมตตาเด้อยก 10,000 ตะมองเด้อบ้านนี่ 10,000 โอ้ม่ายเวีย 10,000 งอบอ่ะงอบอ่ะใจ 5,000 เอา 10,000 บ้านกาจริญฮะอีหยังมั้ย 10,000 ตะมองเด้อมันไอ้จำให้รถกามันรวยดังไหนเอาเวียฮะๆนี่จราบเปกเอ้ยคลายแต่รถกาปรานเวมันรวยนะลูกดงขาวมันไอ้เด้มันไอ้จังปูมันไอ้แต่เรื่องนั้นจำสดับขยมมาเวมาขัดจิตไอ้นี่กําตัวญมญมជាមួយนังอาจ้าเนี่ยเอาเรื่องลุยกะนั้นเวมีลักษณะหันเวิ่งเจ้บาดโดยถาดำ 10,000 จ้านะក្នុងระยะเปล10ខែจ้าบาดទាំងดำទាំងกานั้นเวឡើង 20,000 นะบาดๆๆๆទៅ1ទៀតให้យ៉ាងម៉េចเวឡើង 20,000 นั้นบ่รอซีទៅวิจิมนัยบ่าบ่าบ่จิมนัยนะบ่าดับឲ្យបានតែបើវាមិនចំណេញទៅវិញវាបែរជាបងខាតបាទហើយមិនចុះអូយអូយបាក់បាក់បាក់ខាតគិតយ៉ាងម៉េចទៅវិញទៅលោកនឹងខៅយកអាវវិញយកអាវបើថានេះយកអាវវិញចឹងឈប់ទៅឲ្យមិនមកអោខេសោះហ៎ចែកយកអាវវិញយកអាវទៅទៅទៅណែណែចេះយេអានេះវាមករាវឆានឯងខុចឯងឆ្ងាយចេះម្ដងទៀតណាចាចាដាប់ឲ្យច្បាស់បើសិនជាវាបងខាតនេះអាហ្នឹងមិនបាច់សងខ្ញុំទេអូអើយកមកបាយហូចមិនបានជាមកឲ្យគេសងយ៉ាងម៉េចហូចមិនចឹងជួគាត់វិញចាឯងប្របាអញ្ចឹងយកអើវិញចំថាខ្ញុំមិនចង់ធ្វើមិនចង់ធ្វើនោះទេធ្វើទៅទៅចំណាញ់ហ៎ចំណាញ់អផុនចំណាញ់អើចំណាញ់ឯតាពួកគេតែខ្ញុំរឿងហ្នឹងចាតាផុនតាម៉ែវាចាអបៅអបៅណំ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 ទៅប្រាប់ចុងភៅឲ្យរៀបចំបាយម៉ែវាចាទៅរៀបចំកន្លែងដេកយើងបាយហើយយើងដេកបន្តិចមិនថាអញ្ចឹងហ៎ចាលុយយមកលុយម៉ាមិនបាច់បាយទឹកអីទេលោកទាំងខៅខ្ញុំក៏បញ្ញាបាមិនអីទេបាយអញ្ចឹងណាអបៅបាទឲ្យចុងភៅដួសបាយមកហើយដាក់ស្រាក់ហ្នឹង2-3ស្រាក់មកណាយកមកឲ្យគាត់តាមផ្លូវចាំបាច់ឲ្យគាត់ធ្វើអីនេះត្រាក់តាមផ្លូវទៀតយកអាវិញយកបាច់ជីអីទេយើងត្រាក់ដើរវាបងខាបងវាមិនជីស្អីទេឲ្យតែវាចំណាញ់ណាប្អូនណាចំណាញ់ហ៎ម៉ែវាយកលុយ10,000អាបាវទៅយកបាយទុកឲ្យគាត់ហូបតាមផ្លូវហើយណាហែងទៅហាលម៉ក់មួយផងលម៉ក់ហ្នឹងសម្រាប់ដឹកអង្គសម្រាប់ដឹកដូងសម្រាប់ដឹកអីឲ្យគាត់ហូបតាមផ្លូវកុំឲ្យវាខ្វះខាតបាទអញ្ចឹងអញ្ចឹងអរគុណណាខ្ញុំសុំលាសិនហើយលោកខៅអាប្រុញអាប្រុញស្រាប់អើអញអាប្រុញហើយស្រាប់អើស្រាប់ខោអញវិញហើយហ្នឹងហើយនេះអូហើយនេះបង្ហិនអញដល់ចិត្តហើយហិនខោមកលីងសិតថាមិនអោយគេសងយើងសល់ស្អីគេបាយដាក់ស្រាក់ដូនជីតាអ្នកណាគេមកចេញលុយហើយដាក់បាយលុបទឹកទៅគេទៀតសុំមកអើអបិញរៀបចំជាបញ្ញាប់រួចចេញឲ្យឆាប់ពីទាំងអាញាអ្នកថាមិនដាយមើលលោកខំរត់អបិញរៀបចំជាបញ្ញាប់រួចចេញឲ្យឆាប់ពីទាំងអញកុំឲ្យឃើញមុខនំកើតក្រាញ់ហាន់ហើយទ្របអញដោយសារអញធម្មតារកស៊ីគេប្រើល្បិចអ៊ុំគិតមិនតែឃើញជាស្ដែងអ៊ុំដេញខ្ញុំចេញដោយគ្មានអីក្រាញ់អ៊ុំឯងនឹងខាតប្រយោជន៍ហើយអញលែងគិតគូពីរឿងខាតហើយធ្វើមិនស្អាតកុំមកថ្លៃត្រូវរៀបចំលៀមកំកន្តៃរួចហើយចោះចេញជាបន្តណាយបាទតែញ៉ាំហើយអ៊ុំចោះភ្លាមអាប្រុញហើយចោះភ្លាមហើយចោះពីផ្ទះអញភ្លាមចោះភ្លាមអាប្រុញទៅហើយហិនហោចអញគ្មានសល់អីទេហើយទៅទៅភ្លាមទៅភ្លាមណាហើយអញលេងត្រូវការហើយថាគាត់ខ្វាយស្អីស្អីហ៎ម៉ែវាស្អីណែណែណែកុំអាលច្រឡោតពេកគិតឲ្យវាល្អិតល្អន់អញគ្មានគិតអញគ្មានគិតឃើញលោកមិនបើវាឯងចង់ទុកវាហ៎
จังตกเวียนเล่งละข้าวจะมวยเยอะไงแม่งไหมเนี่ยไอ้เนี่ยจังจังเพื่อประปุ่นเวียต่อแต่ที่ไหนไอ้ยังไหมเนี่ยไอ้ไม่กวนยิงจังจ่าแมนเวียเพื่อบาปไอ้นี่ว่าเวียเพื่อบาปไอ้ย่อยวอกวี่พี่หมอดอลไว้กระบาลไอ้เปอร์ยาตีบมพัดอ๋อลิงไอ้เลยเจ้งเคลียร์มาเจ้งปีกจะไอ้เคลียร์มาอันนั้นกี่เล่งละใบตาอมไม่เล่งละใบอันนั้นฮะบาดเล่งละใบนี่เขมีนระบายขโมยไอ้ขโมยอันจอกที่หมายเขมีนระบายเต้ยอะไรมันยีจานเนี่ยบ่อมไอ้มันเอาในไอ้เถื่อแต่จอกใจนะจังอมไอ้นั่งได้ยอมแม่อย่างไม่เหมือนยอมเยอะใช่ไหมดังยอมแม่ไหนโอ้อันทรมยีเลยยังไงอมยีอ่ะใช่ไหมนะตอนยอมตอนขังอ่ะอันทรมยีเลยยังไงถ้าอันดังไงแต่อันขังคือดังไอ้จังยังไงฮะไอ้จังไม่กระโดดคือถ้าอันเติร์ดดังไอ้จังขังกระโดดมันขังกระโดดแม่นจังขังได้อมคือมันตอนครั้งนี้เราเนี่ยไอ้มันตอนเราก็ปิดอยู่ไอ้ได้นะอืมยอมก็มันประกันได้อ้ยาอันนั้นประกันอันตื้ออันนั้นประกันยอมมันประกันเด้คือถ้าโดยถ้ายอมมันตอนประกันเลยมันถ้ายอมจ่อจ่อจริงอันไอ้จ่อไอ้จ่อแม่งอันนั้นไอ้ในเรื่องใจนะจ่ออัดนู้ยอมสกัดจริงไอ้ยอมอัดประกันนี่ไอ้จ่อไอ้แม่จอดได้อันได้ยอยจอดได้ก้มยอยไปก้มยอยไปก้มยิ่งยอยยอยไปอันไม่คลาดใจเตะอ่ะพลอยใบจังขยมเลี้ยเลี้ยไม่เบี้ยบางเลี้ยลุงไอ้ยาไอ้ลูกปลาไอ้ลูกปลาไอ้จังแม่เนี่ยจังลำเลี้ยแม่เนี่ยตาจอดตื้อไม่เบี้ยตาแต่นี่จังแต่ยังยอมเยอะอันนัดยอมเต้าอมเปล่าอันนัดก้มท้าชมลูกปลานะอันนัดยอมเต้าเรียงจังอ่ะพลอยอัดเปล่ากาได้อมเมื่อมุกอาพอนอ่อยใช่ไหมสมัยจบพอนอ่อยสลักจะหายเด้ออ่ะเนี่ยไปเต้บังแฮมจ้าน่ะเนี่ยตั้งปีบังปริงจังบัดเต้บังกายมันเองได้กี่หอดนักแมนเต้หอดได้เนี่ยนิ่งขยมอันนัดปูปรงได้การนู้บ้านกวนยีเลนสายกรอนบัดอับซกนั่นเนี่ยนิ่งแมนให้บังกายปรกนี้ยังเตยสายปีเนี่ยนะจ้าเนี่ยนิ่งตายังเตยธรรมนานึงอ่ะเตยอะไรนึงนะจำเรียบจำไอ้เตี้ยเต้เนี่ยนิ่งปนนังบ้านไหมฟังจังตาบังดามุนขยมมาเลยปรกเปลี่ยนสว่างบังเอ่ยอากังอับกลวนเลือซอสับสับบังไม่ซาเมื่อไรเนี่ยยืนในเมาเล่นเนี่ยมือเนี่ยปรุงเปลี่ยนฟางบังเอ่ยอากังอับกลวนเลือซอสับสับบังไม่ซาเมียชายตรึงจันปิงจันดาปุ่งกีI'm not afraid to die.
าคลาเต้เนี่ยเนียงเน่อามากระตงนิ้งสายยิงตังอ่ะโอ้มังกายมไอ้เมื่อเสาร์ละอ่อนนะกันเน่จ้าจ้าเน่ละอ่อนแม่นายเนี่ยเนียงยี่เนี่ยเนียงเนี่ยเนียงเมื่อเก็บบังสำนักเนาะโอ้โอ้ขายหนังไตรจราณ์นั่นนะยังกระดกเป็นไตรเกคลายเนี่ยเนียงดังเกลมลุกมังกายมไอ้ตอนนี้ยติงเกมะขยมกุยจำกรามดำแรงนี่นะจ้าจังขยมเตยนะไปประหยัดมาวิ่งนะบังการจ้าเย่ปลายนี่ไตรจราณันตาจังบ้านจะเก็บบังสำนักบ้านใบบานจราณายเมื่อตื่นเอ้ปูบังสำนักเนาะแม่ยี่ปูนี่กองแม่เนาะชายกับอ้อยแต่มือมกไอ้ติงบ้านคลาเต้ปูมันแม่บ้านคลาเต้บ้านสดเถยยี่ปูปรองตาปูปรองยี่แก้มแก้มไอ้จุ๊บมาเลยเนี่ยขยมมารอติงไตรปูปรองไอ้นั่งนะโอ้มบ่ายติงเต้แก้มสมบัติก่อนแต่เถยมบ่ายติงจองบ้านประมาณเยอะหรอปูปรองไอ้มีนักเนียงคลาเต้เนียงนะเนียงเล็กขนาดนะนึกนะบังแกมแต่มันดังเธอไหมจ๊ะโอ้ปูปรอยไอ้จ้องจูบกว่าเต้แกเมื่อยแกมนุษย์ทนขย่มตัวได้จ้องจูบกูเงยบานจูบได้ปูปรอยไอ้มือกราบนามเรียงเนาะเนี่ยหน้าหนึ่งเนี่ยหน้าเมื่อดูเมื่อมันปูไอ้ปูปรอยไอ้เมื่อบ้านดึงสกอตไปชงไงไปจังเมื่อไม่สกอตจบบ้านเนี่ยเนียงแหละขนาดปูปรอยไอ้อ๋อเต้ทอมันได้แม่เนียงแหละกันนะแม่เนี่ยมันกันแม่นะปุ๊บปรังไอ้ตะจูบจ้องตะจูบกว่าเต้เต้ากับเต้าจำจำเลี้ยงตรงไหนสักนะนั่งไงปุ๊บปรังไอ้ตัวไอ้สับไงนี่หายโรคซีไอ้ได้สับไงนี่ฮะจ้าสับไงนั่งเขียงทเวจีเนี่ยจีว่าหายโรคซีนั่นคือโรคซีใบใบเนี่ยอยู่ได้หายตาปุ๊บปรังไอ้สมได้เนื้อแต่เล่นสายจานดัดได้นั่งตะจระดับบักย่อมกายมากรมประกันวิญญาณกวาดตามเปิดย่อมสอบไงนั่นคือท่าเพื่อเสียเพื่อไอ้ดึกไอ้ยังนะคนดับเปลือยตำเนี้ย่อมดาวบังสำนักก็นะกายโอ้ยังแต่ย่อมกระไดเนี่ยเนียงแหละขนาดกระไดตาเองนึกคืนชิมูปุ๊บปรังไอ้จะยักย่อมนั่งนะโอ้ยดาวอะไรตาเนี่ยเนียงแหละขนาดจะมีเรียบสู้เนี่ยเนียงแหละขนาดจ้าโอ้ยี่บังพ่อยเต้บังไอ้มาปีนานนั้งสมนูนี่นะขยมเต้ได้จีเนตเต้าสู่ปลุกนันเนียงมาดามาตีนิซะไอ้ขยมเนี่ยพลาวนั้นคือท่าจีพลาวระบักขยมตาให้นันเนียงเอ้ยบังเพลงบังไอ้ไอ้เลยในนะเบอร์นี่เย่เปียแล้วไอ้จ้าบ้านคือขยมนูกระเบ้นนันเนียงเบอร์นี่เย่ปีเตี้ยเหรอเนาะไปลมชิ้นไงนะนันเนียงไอ้ขยมนึกบังเพลงไอ้นะตาเป๋จังปีเตี้ยขยมหมอกบังไอ้แต่ในไอ้นาคลาโอ้นันเนียนละกันนาเจาะฉีกเนี่ยเนาะยี่แดดม้าเตอร์ตังภูมิกำนาบบกยมจังจำขยมรีบรอบอมปีรอโลกจีวิตบกยมจูนันเนียนเกียบคลาไหมจ้าบังในเย่ปรับยมเบอร์ถ้าบังเป็นในติ่งไรนาคลาเอ้ยจังพอดนายปีเตียงเอ้ยนันเนียงพลีบจัดกาตายติมเตียมอันตีเอ้ยดาวผู้อายอันนัดบองนะมันผู้นาปกยมมันเป็นบองจังปีเตียงยมซ้อนจังพอดนายปีเตียงเอ้ยนันเนียงพลีบจัดกาตายติมเตียมอันตีดาวเมื่อเคยไปพบสัตว์แต่ขมเอาจันดามองเศร้าองคุยเอ่ยกิดมันอังกิมองปีบักน้องจันยังนานสิลอยกังไอ้กากสัตว์ไออัดเตียงกรุบได้ชกไม้ได้ชกตัวงงเงิดแน่สังคำขนมชีวิต
รกตีไอ้เดาปั้นมันตอนเอ้ยจังยังพลันไปเลือกสมัยมองยังมันนั้นคล้องเจ็บไปมันองลุกตาลายรสีเลยมอกเชียงบูดคนรอบจูนไอ้จูบมัดกายไว้กำสัตว์เอ้ยมันนั่งรอบมารอกไอ้รูปขยมดาวเฮรังเตียงขนมเนียมไอ้มัดเพียงช่วยอบปะทับมีมัดเพียงช่วยอบปะทับสดนะบังปรังเองตายขยมชงอนกาบังเองเจงปิดเตียขยมมันได้กระบองมันเลียขยมพองโอ้เลียนาจ้อนนันเนียงเอ๋ยบ่าวปุกนันเนียงดังขยมมือจะพิยุสังเกเรยังนู่นันเนียงเอ๋ยจ้ามดขยมบ้านตัวตัวตัวโนภูมิกับนาดวิ่งหายกิจุยอุปธรรมมาเพื่อสายจมูกเกนั่งนักขยมสับไงนั่งโอ้ตาปุปรังอัดเมียนบังโอนเรือปุกมาได้เต้บ้องก็อดพ่ออุ่นก็เขมียนเมียนแต่ปุกมาได้แต่กอดสลับออกตั้งปิดยมนกโต้มาแล้วนะเนี่ยเนียงมันตอนดังเตะอุปรอยอยู่แล้วกอดทูเทียสมบ้ามนะเนี่ยเนียงมันโดยตากอดเลยจมูกยืนไปมุนเตะก็ยมส้มสซาบังไออยู่เลยทูเทียโดยจีบังแกนทาเมนเตะแกกลัวซ้ำสมบ้ามนะเนี่ยเนียงหลักกันนะเนี่ยบังปริงบ้าปรักนี้บังไอมีนกาไอเตะโอ้กาเงี้ยมันเจ้าเตะเนี่ยเนียงแต่บ่เนี่ยนิ่งเตากาปึงไอ้อันนั้นขยมช่วยบานว่าขยมขยมปึงไอ้เต้คือขยมเจงบังเนี่ยเตยหอบใบจมูกขยมในไอรูงขนมแสนนะไม่บานเต้เตยก้มประกายไอ้ปุปรอยปุปรอยไอ้เมียนไตรนะนายอุปมาถ้าพร้อมไปเจ้านะไม่ก็อุปมายังไม่หรือมวยก็มันพร้อมพร้อมขยมพร้อมแต่มันตอนบานหอบขยมอุปมาสั้นต้นนะเฮลโลปุ่งหอบหอบจับเจ้าปุกนั่นเนียงอตอนคานหอบได้นั่นไงมันไอเต้กำปรวยเนี่ยกอดมันหมกเต้จังตาตาไหนนาแต่หายนะมามาตาจริงลูกเนี่ยเนียงสับจิติเมตกระดำราដែលលោកអ្នកនាងទើបបានស្ដាប់កំសាន្តនៅពេលនេះសូមស្លេះតែប៉ុណ្ណេះសិនសូមអញ្ជើញលោកអ្នកនាងស្ដាប់កំសាន្តនៅភាគបញ្ចប់ដោយតើទេម៉ែវាម៉ែវាអត់មើលអត់វើម៉ែវាម៉ែវាអត់មើលអាណារកអីហ៎ម៉ែចាំណាហើយមើលអ្នកណាអញ្ចេះអ្នកណាដូចជាណែខ្ញុំឆ្អឹងមកឆ្លៀតដេញឯងនេះពីណាគេហៅពូជីនឹងមីងរត់អីតើនោះអើបើចឹងហៅគាត់ចូលមកហៅចូលយកមកសងយ៉ាងណាមកទៅណែណែពូជីនឹងញាត់ដែរហាក់អូសុំជំរាបជូនស្រីបាទចាលើកដៃថ្វាយព្រះចូលមកចាបាទខ្ញុំយកលុយមកសងលោកស្រីអូចាតើលោកដង្ខៅនៅផ្ទះទេនឹងគាត់អញ្ជើញទៅណាដូចមិនឃើញចាណែណែណែគាត់នៅខាងក្នុងអីនោះចាអញ្ជើញចូលមកចាអីឡើងទៅឪម៉ែវាចាដូចជាមិនឃើញលោកដង្ខៅហ៎ចាគាត់ទៅណាទេណែអញ្ជើញចូលទៅណែនឹងឯងប្តីខ្ញុំចាហ៎មិនចាដូចជាមិនមែនអូណែពូនឹងមេងគាត់អញ្ជើញមកហ៎ចាហើយមកមករកអីហ៎មកសងលុយគាត់ចូលលុយមកសងយើងណាឯងអញ្ចឹងហ៎អូចាណែណែខ្ញុំយកលុយមកសងតែយ៉ាងម៉េចបាទវាមិនគ្រប់ឲ្យយ៉ាងម៉េចនឹងមិនអីទេមានប្រមាណសងទៅនឹងលុយនឹងគ្រប់ហើយតែដូចជាដូចជាមិនមែនណាឲ្យຕົកសិនតែហ៎មិនមែននឹងទេមិនថាគប់វាតានឹងទៅប្រើចាបែបដូចជាមិនស្រួលទេនេះកាលខ្ញុំខ្ចីលុយដង្ខៅផ្សេងរូបរាងនៅក្មេងស្អាតសង្ហាអើយអញកាលខ្ញុំខ្ចីលុយដង្
ข้าวเส้นรูปเรียงเนื้อเขมงอาจสังหาจัดกวาดละอ่อแจกเรียบสาไอตาคุณนั่งบ่มรากวาดเต้นคือขยมจีดังข้าวเนื้อพองแต่งหายกรุบกรุบหมดเต้นแม่เด้ไงนั่งไงนั่งลงข้าวไว้ปลาตายดังข้าวเนื้อพองแต่งหายกรุบกรุบหมดบาดปวดขยมดอเรียงขยมทอดไม่ปูไอพลอดยุ่งจะลำอาตัวแต่ตรงมันจะลำเด้มันจะลำเด้กูไอจะลำอ่ะกูถ้าจะลำมองสองขยมมองขยมนี่ไอ้นั่นเป็นข้าวน่ะมันจะลำเด้ขยมจะบ้านน่ะเป็นข้าวก้อนเนื้อเขมงมันมันตาไอ้เด้กาหนองตาไอ้บ่มรากรกดไว้เผื่อกันเงี้ยจ้ะโหยมาพี่แน่แน่แน่นั่นแหละบาลูกไสคือปิดอย่างนั้นนั่นไงนั่นไงลูกไสประกาศนั่นไงโอ้ยบอกบตานั่งตานั่งแม่เด้บัดฮักขย่มเปิดพเนจรมาพี่ไอ้โอ้ยคมมองยิ่งจังนี่ปะได้ประปวนขย่มประกาศเนี่ยเยซูปูลมือยิ่งไม่เหมือนเชื่อมือดาวซัวเกย์มือแม่นฮาดาวซัวมือตาดงยืออ้อยตาดงยืออ้อยซัวเกย์มือคือปะได้ประปวนขย่มตังปิดเขมงหมกนะปูหนึ่งมิ้งขย่มโดยเจี๊ยแรงยุลอาหารโอ้ยมันบายุลแล้วนี่มันบายุลเต้ซองตะลุยขย่มเวียบานเถอะยุลมันยุลมันซองเอาเวียอดซองเต้ปลูกไก่สัญญาขย่มเถื่อจะมุ้ยนึงหนังข่าวมนมาแล้วมาซองประเดประดาไม่กัดยาขย่มมันจางสำลอดตายเต้จะไงเอาเวียโอ้ยจบมาสั่นจะยืนซองหลุดไงกลอยเต้นะต้องเข้าเมย์นุ่งกวาดเจยมาวิ่งโอ้ยกวาดเตี้ยยืนเตี้ยยืนมาไอเอากวาดจะน่ามีลอยซองได้ยังไงน้ำมันไอเตจำขย่มถิ่นนี่ถิ่นนี่ผมชื่อเอาเรื่องเรื่องลอยกะรอบเมินมาถิ่นนี่เลี้ยงเลี้ยงไม่บานนี่ต่างดาวต่างกาเมื่อปีเมินขย่มมันตัวซองเต้เฮ้ยนั่นแหละมัดแพะขย่มปีเนะใบเนะเตี้ยนึงได้ปรองมาซองได้ขย่มตัวแพะเอาเก็บอาสันได้โอ้ยจอมไม่ตึงจังก็ควรจังซองหมอก็ควรจังซองหมอมาเล่นปลาเฮียดักขย่มมุกหมอดขย่มปะปั้นจังก็เหมือนแม่ทัวเอาอักเลาะเท่ก็จะล้มไอ้ซะปะปั้นจังปะเฮียก็ได้เรื่องลุยกังเวียมันแม่นจะเรื่องธรรมดาเด้ขย่มมันจืดเด้จืดมาเด้จังเปรนาบานปูหนึ่งมิ้งโยมาซองแม่แน่ตัวแต่แม่น่ะตัวบ่าเรามันเคยมันสองเรามันเคยในตะขาวขมยังอดสองต่อมาเวียต่อตะเกียบไปสองมอสองมอเต้มันไอเต้มันสองถ้ามันสองนายเลียสันนะวีบอยมาเวียเฮ้ยเวียวีบอยเวียไอ้นี่พยับจะเล่าเฟ้ยมันจะเวียดังอ่ะพร้อยเวตนาอีน่ามาเวียขยมอยู่บุยลบักเวียนั่นเวียมันดอมแมนไอ้เลยมาเวียไอ้ยังเตยเตอรอพร้อยอ่อยมออ่อยตอตะเคยนะตาเอเวียไอ้ดอยนะบ้ามันดังทาเวียนังไตนาพองนั่นยาอาปรนเวียมันหัวปีดาวซีชนวลเกตนะทั้งไงนี้นะมาเวียไอ้หนึบเจ้าขย่มตึบซานะจ้าตัวเวียเมื่อไกรโนเวียทเวียกรรมก้อลีไซน์เกนึบซานะนั่นไงนี่ปุกไหมอ่ะเอาไหมปุกรีบจำไตนานึงอันเตอร์โรไอ้หมอพี่นานึงฮะจังขย่มในทางกลางนะทางนี้กรมตนาไว้นึกจะจมวยนะมาไอ้ช่วยมือกลางเงียนะจ้าหรือนะนะให้ปกเตอร์ไงไอ้เตอร์นะไอ้นะไปยำนะเราเวียเคยนะปกเตอร์ไงเอาเจ็งพัดตายปีจังเอามาเวียคอยก้นร้องเอาเจ็งพอดตายปีจังน้ำไม้วิ่งลอยก้นร่มไปเมื่อมนุษย์ไปปลอบใจI'm not a man.
ดาช่างไงนะไฮด้าเนี่ยปรักนิดไงดูเจี๊ยกนายคลังละลายไหมฮะกุยมาลบตรงนั้นสั้นตั้งแต่เจ้งปีพิจารณ์ข่าวโดงหมอคือถากาโรนโรบอกยมนังบ้านทูเทียจิรันสอบไงชมขมียนควอลไอเตี้ยเต้การมุนคือถาวไปปลุยแต่ไปเรื่องสไลปโต้รบกวาดไงนี่กิดเจ้งจะมือสายมาดองเตียนมือเราตุกตึกรวมเม็ดแบบแรงง่ายจังยมตัวสายสั้นยมสบายเจ็ดนะจะเจงเงียดตราจอบลีเลอสมาเยียดตราเต้าสราจะเจงเงียดตราจอบลีเลอสมาเยียดตราเต้าสราสับใบจัดหน้าตาลูนายเคยสาวลองพอลเก็บอ้องอ้ำปลเล่นควาลเรื่องกรอสาวเจ็งหดพอลเก็บอ้องอ้ำปลเล่นควาลเรื่องกรอขนมเนียมกันเสกอครูนายเท้าตาฟังตุกตึกมาง่ายนี่โอ้ยเว้ยปิ้งมาง่ายบ่าเจ็ดนะยมโอ้นะสายนี้ริงตึกอ่อยท่าฮะไอเด็กยมตุกเวียเฮยบองโอนยมนุภูมินั่งกูจอบสำหรับสายปรังได้บ่าจังยมปรังตุกตึกไงนั่งโอ้ยเฮยกับโอ้ยโฮเจงออกพี่สายเอ้ปุ๊บปรังโอ้แกมต้าอีน่าเนียงแหลกอีน่าแกมเนียงอ่อนมาเต้ไม่ปุ๊บปรังไอ้นักอะปาดนึกได้มนุษย์ทรอบรอบอ่านคืนนี้นะเจ้าแกมไอ้มารอไอ้นั่งอะมะรอติงไถ่ที่ใดไหมอ่ะอ๋อเต้เน่โลกหนังขาวเอาขยมมกตามปุ๊บปรังไอ้เอาแต่เนื้อวิ่งนะโอ้ยจังไงจ้าชิมเฮียบกอดพองถากชมโรนโนสับไงสูบบุหรี่นะเต้กอดท่าบ้าปุ๊บปรังไอ้เหมือนนู้ก็กร้อนแต่เต้าแต่ตัวลอยได้เกยจุ่มเปียกาได้ปุปรังไอ้ลางทั่วดังเขายังไม่เท่ขยมอดโยลซ้อโอ้บุญปรำเนี่ยนั่งไงจ้าโอ้ยกีปุกัวลอยตะโดงเต้าเนะกีมันเอาไอ้เต้กีทาการขยี้ขยี้เนี่ยเซ็งไอ้เลื้อตัวแต่เนี่ยนั้งกู้ปุปรังไอ้บานกีซองนะปลัวกัดสัญญาปุไอ้ทั่วย่อซ้อมซ้องไอ้เต้าขยมมันเต้าเต้แกมกาเงี้ยขยมชิรันนะน่าโนสายปรังนกปุ่งสมรกช่องเขียนเปลนแน่ติดจูบอยู่มวยกอดเต้มนุษย์จูบเชียมเกลียบตาโดงนี่เอากอดเธอไม่เธอได้กอดอ่ะกอดประดามทาเอาไอ้ปุ๊บปล่อยไอ้นั่งตื่นจองบานไอ้ก็กอดเอาไอ้ได้จังสู้ล่ะแกมไอ้นอมสำเร็จช่องตัวปราบกอดนะจ้าปราบถักย่อมสกจัดตัวลุยแต่เกยจิ้มเปียแต่ไอ้กอดยกลุยนู่ตัวซองสลาเรียนมันตีเป็ดในยีร่วมคือก่อสร้างเกียรติบ่ามันโดยฉันเอาเต้ตุกไอ้บองโอนยืนกี่ชายเลยไม่รอเชียงปุปรอยไอ้ดังเต้ไงมุนกอดดาเราปุปรอยไอ้เนื้อซ้ายเนาะกอดสมานธาปุปรอยไอ้นั่งตะเราซีทวีกรรมกอลีแสงตอนตะเราเหมือนเคยวันหมกเต้าเวงมันเนี่ยเนียงเละขนาปรับก็ปลาขยมอ้อยหมกหาปุไอ้แต่มาดองเต้เนี่ยเนียงเละขนาไม่น่าตะจะรักสลดบทนะขยมในเย่ไอ้ตรองปรับกายไอ้แต่เจ้านะ
จ้าเวทาขยมสลายเนี่ยเนียงแหละกันนานนะแต่ขยมขมีนเวสนาหนังบานเนียงมาทวยจีบปนขยมเตะกันปลุกขยมนั่งจีนักกรอรูปเรียงเหมือนสะอาดเนี่ยเนียงมันจะตัวขยมจีบไปเตะมือเตอร์มาละหายสับไงเนี่ยขยมคอมกัดเจ็ดปีเนียงปนตายกาลนานนึกเคยเนียงเคยสมรรถรบเนียงสนามยิ่งยิ่งรบเนียงนึงรึกเปี้ยมันเนี่ยมันเนาะรบเนียงทัวร์ไอขยมเด็กมันหลบปีใบไงไอ้บางแกมไอ้แล้วเรื่องนั้นขยมมันดังเตะแต่เป็นนี่อ่ะแต่ตาบุปรอยไอ้แต่ชั่วหนึ่งโลกดังคาดงดอสไรอ่ะฮะไอ้ปลัวขยมมันใส่ใจในเย่เต้นนะขยมมันแต่ดงว่าขมิ้นไอ้จะเปะจะเป็นขี้เนื้อเต้แต่นะฮะไอ้ไอ้นี่ขยมเต่าแกมไอ้ตะมุนเจ้านะบานจังขยมเลี้ยนะบาดบาดเจยน้าไม้เบี้ยไม้เบี้ยจ้าอุ้ยเมียนกาไอเตี้ยหายนังเอวี๋น่ะตามไอ้แกมยีปราบขยมนะนั่งไงอาปรกนี่อาปรอยเบี้ยเมาอืมเบี้ยเมาอ่ะโอ้เจ้าบากรอนแต่อาปรอยเบี้ยเมานังตาเมียนเรื่องไอ้พลายฮะเอวี๋มันแมนมันพลายเต้ปากกัดที่เมียนเรื่องพลายพลายใจแม่ธรรมดาเลยนะប្រញលើកនេះខំពីមុនយើងអាចបានទុនដោយសាវីខ្លែងអញ្ចឹងហ៎អើមកវាមកប្រកាសពីយើងប្រញលើកនេះខំពីមុនយើងអាចបានទុនដោយសាវីពីមុនអប្រញវេទនីឥឡូវអ្នកជាដូចយើងដែរណាស់ហើយវាឥឡូវបែកយើងស្មើទៅយ៉ាងម៉េចដូច្នេះម៉ែវាយល់ឲ្យច្បាស់យកធបបោកប្រាស់ជាលបលែណែម៉ែវាយល់ឲ្យច្បាស់យកធបោកប្រាំងជាលបឡែទទួលរយៈតៈហាក់ជាស្នេហ៍ប៉ុន្តែការពិតយើងបោកប្រើអើវាបានគិតគំនិតនៃគុំចែងធ្វើនិងទួងល្អក្រណើបើពងចែងធ្វើនេះទួងល្អក្រនបាចាំខ្ញុំបញ្ចើចជួយបញ្ចើដំណើរអើវាជឿស្លាប់មើលចិត្តអានឹងអញ្ចឹងបន្ថាអាប្រញពីមុនវាជាខ្ញុំបំរើយើងចាចាតែឥឡូវវាមិនមែនខ្ញុំបំរើយើងទៀតទេហ្នឹងហើយតាមលឺមេកែនិយាយណាអាប្រញសម្បើមណាឥឡូវវាធូរធារផងណាចាដូច្នេះពេលនេះបើយើងធ្វើមិនស្រួលប្រកាសណាចាជាវាទៅវិញបើវាទៅវិញយើងខាតខាតធំណាអូចង់បាញ់ចឹងតើយើងគិតធ្វើយ៉ាងម៉េចយើងបោកវាប្រើម្ដងណាគឺយើងត្រូវរាក់តាក់វាដូចជាកូនក្មួយយើងណាពេលណាបានលុយអស់ចាំយើងដេញគឺថាដេញឯងទៀតហ្មងអញ្ចឹងអីទេអឺណែណែឲ្យតែដឹងគ្នាតែម្ដងអានឹងយើងសំណុកទេណាណែលោកអ៊ំអើហិចមិនកែមពុប្រាញ់ពុប្រាញ់គាត់មកហើយលោកអ៊ំអូណែឲ្យវាឯងចាញ់ទៅទទួលវាភ្លាមទៅអើអូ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 ក្មួយប្រាញ់ហើយប្រាញ់អើយប្រាញ់អូក្មួយមកហើយខ្មោចមកហើយក្មួយអើយក្មួយណែអ៊ំនឹកឯងនឹកដល់ចិត្តទៅវិញទទួលលោកអ៊ំលើកដៃលើកដៃអូយមិនស្រួលខ្លួនអំស្រីក្មួយឯងនឹងគេនឹកឯងណាបាទបានជាណាថាបើនឹកយ៉ាងនឹងទ្រាំមិនបានទេមីកែមមកឲ្យទៅហៅវាណាអានប្រើមីកែមឲ្យទៅនឹងណាឥឡូវគេនៅខាងក្នុងផ្ទះឯណោះខ្ញុំមិនដឹងថាអំប្រុសអំស្រីនឹងនឹកខ្ញុំអញ្ចឹងសោះដល់នឹកពេកទៅស្គមអស់ណាអំណាហេបើខ្ញុំមិនដឹងថាអំនឹកអញ្ចឹងខ្ញុំមកយូរហើយនេះគោមអស់ហើយបងឯងបាទឥឡូវនេះនៅសល់80គីឡូនឹកមែនអ៊ំកាលខ្ញុំនៅមួយអ៊ំអ៊ំគឺថាឡើងដល់70ហ្នឹងហើយបើនឹកខ្ញុំតាំងខ្លាំងពេកទៅវាចុះដល់80ហីបើអញ្ចឹងនឹកខ្ញុំខ្លាំងមែនអ៊ំអូនឹកខ្លាំងម៉ែវាខ្មែរវាអ្នកក្មួយប្រញ្ញាមកហើយមួយប្រញ្ញាមកអូ
ขมวยผงอมนักขมวยไอ้นุ่มนักโอ้มองกุยมาขมวยนะกุยมาไม่ปล่อยนะปล่อยบาดเจ้ากรมประกายประกันคนนี้ไว้ปีมนนักคนนี้บ้านจะเข้าห้อยนะอันนี้โสมขมวยนั่นแบบเพลิดเจ้าเติ้ลบ้านจะเข้าห้อยปีมนนะนั่งไงมันเพลิดเจ้าเติ้ลนะเฮ้ยเฮ้ยมองนึกขมวยอมวิ่งมาหนักขมวยนะตามเป็นช่องพลิกเอาให้อมแต่อมเต้ได้นึกเคยอมประกายจำจังบ้านที่เกยจะเปียลุยมันจะพลิกซ้อนนี่นั่งไงออกพลิกได้ไปเรื่องลุยไปแต่อมจังไอ้ช่องมาวิ่งนั่งน่ะประหยัดน่ะประหยัดหันหอยเตี้ยนะยำดังเนี่ยแต่ขโมยขโมยปล่อยไอ้นี่คือถาปากแกลำบักโรคสีนะกาหมุนอมโยลข้องตาโยลข้อสลักยำปากแกครุบซับปากแกตึงเวลโกปากแกมือกับใบเตี้ยปากแกถอมเสียข้อละให้เตี้ยเมียนได้อมไหมมันจังเก้เว้ยนอนนี่เอาได้เอาได้ปองไตมาดองนี่นะมาดองนี่อมแรงเอาไอ้เนี่ยเสียข้อให้ให้ให้แรงเอาเวลโกเตี้ยให้นะไปจังเอาจมเธอไอ้เด้อไงนายจำแต่ตัวลุยได้เกจิเปียนะขมุยอ๋อเรื่องลุยได้เกจใจการมุนนั่งไงอ้อมะอืมอืมเนี่ยลุยเกจใจการมุนขยมก็แจได้ขยมอัดได้โยไว้เนี่ยลุยใจอ่าไม่จังเกโยมาซองจ้านะนะแต่มันจูบนั่งขมุยไอ้เนี่ยแล้วเกมันปลอมซองไงเนี่ยอ๋อบ่ายจังแน่ผมยกขยมมองนั่นคือทากรแต่เตี้ยผมนอนผมนั่งให้ดาราเตี้ยหายดาราเตี้ยอ๋อเตี้ยอ๋อเตี้ยอ๋ออมติงข่าวไอ้ไอ้ขมุยไอ้เนี่ยเตี้ยอ๋อรู้ไอ้ดังขยำเวียดไหมนะอดได้อดได้อดได้เนี่ยมานอนนะขโมยจ่องบานไอ้หนี่ยายปรับอมอนะยายปรับอ่ะยายปรับจ่องบานไอ้ปรับอ่ะไปจังจังทราบขยำเยินพอไหมนะขยำโตเตี้ยบังนอนลอยอมไว้บานกรุ๊ปจมเปียงไอ้ขยมเตี๋ยบ้านเกยใจปนมันเตี๋ยตอลแต่ออกเรื่องเลยจมเปียงขยมเตี๋ยบ้านเกยใจปนมันเตี๋ยตอลแต่ออกปนตาแหลงคันได้เต้าดอกคือลุยตั้งอัดเต้าบังใจก่อสร้างสลาอากีรถลุยนุกตุตัดยกมุดพนักใส่สลักหลังตีดกองประกายโจลรวมจำแนกก่อสร้างเกียรติมวยกันไอ้ยังอมเต้าคาดขมวยกันมันสะอาดน้อมขมาเงียบมวยเถอะไอ้จังอมเต้าคาดมวยกันมันสะอาดน้อมขมาเงียบก็เดี๋ยวท่าอมวิอัดมีเงียบกัดเจียดเจียงกัดดาลครัวซามันกาดเว้ยปล่อยใหญ่ใหญ่จังเนี้ยโดยจะกดกดตึกขาดจระนะเว้ยอมกดแต่จะวิ่งมันเวลาอ้อกดไหมคือทายิมโดกับนัดซาลังจะทำไมวิ่งอืมหายกดไหมปีดามอมไอ้กดแต่ปีเรื่องโจลนะเรานั่งก็จังได้รึแต่กดปีเรื่องโจลเดียดอืมไอ้กากอสางจีดนะอมอัดกดดับวอลซ์ถ้าอมร้องโน้ดดับใบไอ้อย่างหนึ่งอ่ากมเย่จังไว้มันแม่นนะมันคิดซอเท่นะแต่เอาครัวซานี่เหมือนกรุบกรอนสันแน่อะปกวีอืมแม่นายแน่แน่หายหายสมยึงอ่าครัวซายึงทูเทียเต้ยึงกิดจีนนะอืมนั่งไงครัวซาทูเทียเต้ยึงกิดบาบาดนั่งเหมือนเต้ามายางได้นะยึงกิดบาเต้ามายางอ่าแต่ชมสัวทาครัวซาหรืออมน้องสับไงกรอนะให้เมื่อเต้ยไม่รอบตวงคือได้คือถ้ารอบมันอ้อนะโกรอบวงลุยรอบเลียนตาหนูจังบานประมาณที่เอาไหมดูจีเหมือนตอนกรบกรอนได้ไว้ไอ้ขยมโยล่ะสับไงนะอุ้มไอ้นั่งกำนันนะใส่ที่ไว้ใบหอบมันได้เมียนมาหอบปีมุกเกดีไม่ฉน้ำได้สกอลคือถ้าเจี๊ยบชงไงกี่มาลองก็น่าได้ตาจุกาปะจุ่มหอยปะหกซีได้ตาจังขยมสัวถัดตาอมไอ้สลับเต้าวิ่งโยลุยเต้าประมาณฮึโอ้วิ่งลุยบ่ตามขยมดังไงแต่มากะได้กี่บังหมอดนู้ก็โยต้มหุ่ยได้อมก็เมียนมากะบังหมอดห้องมือเต้านู้ขโมยไอ้ยี่ดูเต้าได้ไปเนี่ย
ต้าเจ๊ตสดายเป้ยเว้ยสดายนี่สดายอะไรเจ๊ไม่เตียดอมพร้อมตามยมไหมพร้อมไหมไอ้เธอมามันพร้อมยมส้มเลียตัวเนี่ยเออจับมันเออมันยิ้มจับสันจับสันจับสันยิ้มเออแน่แน่ขมวยผอยมาอาสันบ้านย้อได้ก็ย้อขมวยผอยนี่ยิ้มมากแน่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 ขยมขยมโดยจียุลคลาคลาให้นะแน่พร้อมพร้อมเตือเอาเว้ยพร้อมเตือเย่พร้อมไม่กัดลุยรอบเมื่อในพร้อมไม่เย่แน่เพื่อจะปลอมตื่นได้จากบ้านเลยได้จากบ้านเลยมกยืมวิสไลต์ได้แม่ไหนอยู่ไปไอ้ยืดดูตรึ๋ไว้อมอมอมหลับนี่ไอ้มิงเมื่อพร้อมหรือพร้อมบ้านพร้อมสำเลียเอ้ก็มาขโมยก็มาขโมยปลอมไม่ปลอมไม่ปลอมไม่ใบเจ้าไอ้เต้นะบ่ปลอมไอ้ขยมด้าต่อห้าวเนี่ยจะเปะเอายกเลยตั้งประมาณนั้นมาปกโกลอยอมต่างอ้อหายขยมหนึ่งเจอญอมจ้าจ้าเดนโอภูมิพองละบองจะมวยนั่งเมาเกี่ยกับสันสะใส่ขนมกาเดลเก็บกุลลุยจุนอมโอ้ยได้แต่บ้านลุยเมาคือท่ายื่นโยต่อซองสลารีนั่งจังอ๋อนะอมมันเมื่อไหร่อมเบียนภาษาอย่างไม่เมื่อเฮ้มันกาเดดังไงแน่เออเบี้ยมวยให้มันกาเดดังบ้ามันกาเดดังแหมอมกุมเพยมันไอ้เด้อมกุมภัยក្នុងนั้นคือถ้าว่ามีคณะกรรมการគេจับใจฮะมีคณะกรรมการพ่อบาดไอ้คณะกรรมการគេធ្វើអីកាន់លុយហីម៉េចបាទគេកាន់លុយចាត់ចែងក្នុងការកសាងសមាធិផ្សេងផ្សេងណាដូចជាមិនຕົកចិត្តសោះបើកុំភ័យអ៊ំអ៊ំឯងមិនធ្លាប់ខ្លាចអញ្ចឹងគេចាយសិតតែមានគណៈកម្មការអញ្ចឹងណាអ៊ំចុះបើគិតយេសប្រាញ់បើបាទគិតម៉េចអ៊ំអ៊ំពីអ្នកណាអ៊ំស្រីឯងហ្នឹងគិតធ្វើគណៈកម្មការតំណងណាមិនមិនអីទេគណៈកម្មការនឹងណាអ៊ំចូលរួមជាមួយនឹងសមាជិកដែរបាទបានណាអញ្ចឹងហ៎បាទបាទណាអ៊ំក៏មានកំណត់អញ្ចឹងអត់អីទេកំភៃរឿងហ្នឹងនោះក្នុងគេចាត់ចែងឲ្យបានស្អាតឲ្យទេអ៊ំអញ្ចឹងហ៎បាទម៉ែវាចាឯងសង្ស័យថាចាញ់វាទៀតទេបែរឿងនេះខ្ញុំថាមិនព្រមហើយប៉ុន្តែម៉ែវាឯងព្រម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 អូចាស់ខ្ញុំទៅដឹងកំណត់វាហ៎ស្រួលទេយ៉ាងនេះចុះឲ្យវាឯងនឹងមិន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 ប្រកែកណែណែណែជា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 មួយវាអេឲ្យប្រកែកថាម៉េចប្រកែកថាម៉េចប្រកែកថាមិនព្រមទៅបើយើងមិនកាន់លុយថាយើងព្រមអញ្ចឹងតែមងទៅណានេះមិនព្រមហ្មងវាទៅចោលលុយទៅទេហ្នឹងណាហើយម៉ែវាម៉េចគិតថាបំណាច់នឹងអស់លុយធ្វើម៉េចឲ្យបានជួយកសាងជាតិគេខ្លះទៅចុះម៉ែវាណាបើវល់តាអញ្ចឹងបើទៅមិនកើតទេគ្មានលេចមុខមាត់អីគេទេវល់តាបើវាអញ្ចឹងក៏អញ្ចឹងទៅចុះលេចយ៉ាងម៉េចឲ្យវាមានគេឈ្មោះថាយើងនឹងបានជួយជាតិគេដែរណាអូម៉ែវាចាលក្ខិណាមកអីតាអូលក្ខិណាបើខ្ញុំមកញ៉ែទៅដើមហ្នឹងអើខំមកវិញហាអាប្រញទៅទៅមិញហ្នឹងណែលក្ខិណាចាហួយខ្លួនឯងមកពីបន់លបងស្វាយនឹងពីកាលហ្នឹងហ៎ចាខ្ញុំមកដល់មុនហ្នឹងបន្តិចអើសុបាយទេអឺណែបនអំស្វាយសបាយណាស់ម៉ែគាត់ណែចំណាយសង់មន្ទីរពេទ្យអស់100,000គេធ្វើនំបញ្ចុកដែរបើហើយនំបញ្ចុកគេធ្វើគេមាននំច្រើនណាស់មិនគេធ្វើតែនំបញ្ចុកទេណាអស់100,000ឲ្យយកនំបញ្ចុកញ៉ាអីហ្នឹងស្អីទៅពុកឯងហើយណែតែម៉េចទៀតនៅលើខ្លោងទ្វារគេចាឈ្មោះណែអំហើយនឹងប្រពន្ធគាត់អសរធំធំគេចាឈ្មោះណែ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 លបងស្វាយចាចំហើយពេលបនឆ្លងគេឲ្យអ៊ំហើយនឹងប្រពន្ធគាត់ណែឡើងទៅវេទិកាមករួចគេថតគាត់ទៀតគេថតចាគេថតថតចាណាបើម៉ែអើយមើលទៅគួរឲ្យថ្លៃថ្នមណាខ្ញុំចង់ឲ្យពុកនឹងម៉ែធ្វើដូចអ៊ំណាពុកធ្វើបនអញ្ចឹងមួយទៅពុកអើបើម៉ែវាចាលបងស្វាយចេះតែបានលុយពីណាសោះបើគាត់ក្រជាងយើងឆ្ងាយណាចាណែលក្ខិណាចាហើយណែលបងស្វាយថាម៉េចខ្លះមើលកូនឯងពុកអាពេលណែពេលអ៊ំស្វាយឡើងថ្លែងសន្តរកថាអាយ៉ាគេឡើងថ្លែងហ៎ចាគាត់ថាជីវិតគាត់អាចស្លាប់ក្នុងពេលដ៏ឆាប់នេះណែគាត់ចាស់ហើយតែយ៉ាងម៉េចកូនហ៎តែម៉េចកូនតែយ៉ាងម៉េចតែពេលណែពេលម៉េចម៉េចក៏មិននិយាយទៅហ៎អញសង្ស័យណាមានរឿងអីសមាធិដែលគាត់សង់នេះអាចថឹកនៅជាមួយគេឈ្មោះគាត់រອບសតវត្សណាម៉ែអញ្ចឹងហ៎អូយតាំងពីកតូចក៏វាចេញនិយាយអីរອບសតវត្សស្អីឯណាវាចឹងបែកូនឯងកុំភ័យពុករៀបសង់សាលាម៉ែវា
จ้ายังเลยสดายนั่งอ่ะปล่อยนอมยังอ้อยแต่รอพลอยเตยได้เนี่ยไม่น่ะนี่ปกเวียตามขยมส่องสลาเรียนหายนี่นี่ส่องตีเป็ดมวยตีดนี่อ่ะปล่อยเวียนยีนั่งเถื่อนนะแม่นั่งไหมจะมืดนะจะมืดมาเวียดาวเธอบ้นอันเลงอาอ้อยทำไมยังอย่าแม่นหายปกเนี่ยขยมสบายจิตนะจำเมื่อดาปกเถื่อนบ้นขยมจูเลศิลปะครบแบบมกเลงขนมบอลยืงเอาสบายเชียงเชียงอมสบายเตี้ยน้ำไหมก้นไอ้ยี่นั่งเถื่อก้มเอาจันหรือบองสบายไปหยาจ้าลุยเชียงยืงเตี้ยหนักก้นให้ไอ้กี่ทีนฟื้นบอลทมมาลังมาลังมันจังไอ้เมื่อแม่นั่งไหมก้นไอ้สบายจัดตกไปนี่จะบอลไปก้นแม่ยิ่งทำเหนื่อยแล้วจ้ามาดีเลยเฮ้ยชื่นโจมอ่ะส่งจมีบซัวอมไปคมอ๋อปอนปล่อยเนี่ยบ้านเอาไกลกุ้ยปล่อยบ้านน่ะเจือยนมอปูปูของแก้วบ้านจอนเครียดตัวนั้นเย้คณีจราหน้าไงนะมาเมียนกาไอ้แล้วปล่อยแจ้แจ้ยมมอทั้งหมดเมียนกาไตคือส่งจืดละอมทั้งตัวนั่นน่ะเตี้ยตะขาวโด่งจมูกย้อมนะแต่เตี้ยตะไคร่ดงนะบ้านมีนกาไอ้นี่บ่ให้จุบเลียงนี่ไอ้บ่าวอย่ากานั่นคือท่าส่งเจยอมคุ้มตัวช่วยทั่วอย่าสะใสเรื่องสองแปะตะเขาดงนู่อ๋อกระสันสะใสนี่ไอ้บ้าโดตะเขาดงอ่ะเรากินย้อมมีนกระได้เตี้ยตรงน่ะไอ้เรื่องลุยกะน่ะจะมวยตะเขาดงเอเรื่องลุยกะนี้ขย่มเตน่ะจะแปะแต่จองบ้านละอมนั้นตัวตะตัวดังลือไปเลยขย่มซองนะว่าบ้านจังน่ะอมอ่ะเจยตาเจียงตัวจมูกเนี่ยไปยับตัวจมูกบ้าต่อจังตัวขมวยนะบ้าบ้าบ้าแล้วใครนะจ้าปุ๊กคนไอ้นะมือปลามีแก้มาอ่อยสมอาสูนจิบาพองโดยจะสมาวิสมาวิจารณ์อะไรเนี่ยจ้ามันไอ้ที่ปุ๊กเนี่ยบางแก้มกัดเพื่อให้คลาให้ตาเบียดเธอไอ้จ้าจำละเอียดคนไปช่วยเพื่อกวาดเตียนนะปุ๊กยี่เจ้าหน้าจารณ์มั้ยเนี่ยโอ้เชิญโจระบอไม่คมแล้วนะแล้วคณะคนไอ้ในกราวฉันอ่ะจ้าคนไปทางเชิญโจมาระบอน่าเยสู้จ้าโอ้ว่าเชิญเชิญนะน่ะปล่อยนะบ้าเอาอย่างมาเยอะเรื่องนั่งอ่ะเจ้บ้าน่ะเอาเรื่องนี้อมจำสนับพิมพ์นะนี่อมปูทั้งอ้อนทุกใบสนับทั้งอ้อขี้เนี้ยนะบ้าพิธาปูขังนะนักมีนขังนะก็สัตว์แต่เนี้ยเจ็บเปียลอยแล้วก็ยกมาซองอมห้อยนะไอ้โลกมือคมนั่งกรอนเขียนเนี้ยดังลือที่ให้ตัวตัวยกเลยได้อมช่วยนะตัวซองสลาเรียนตัวเทวจิมตีเป็ดนั่นคือถ้าก็ยกตัวช่วยจัดแจ้งขนมเรื่องนั่งบ้านนะบ้านมวยปล่อยไอ้กันกูเมื่อลุยตั้งอ้อมเมียนประมาณเนี้ยลุยกึดดุยไอ้ตั้งกึดอ่ะตั้งตามตั้งกาตั้งกัดเนี้ยไทยนุ่มไปจบเก็บพ้องคือเอาออกดับเมินมาเรียลจังฮะมามันไอ้เจ้านะลูกบองขยมเวเจ้ปีดาวมอลูกบองก็สกอลขยมสราบว่าดูเชียวเวียกำนันไอ้เกงประมาณฮะขยมโยธาได้ลุยกะประมาณได้ขยมบานมอเนี่ยคือถ้าขยมเกงประมาณปีเยอะเชี่ยมระบอบไปเชี่ยชวนเลยอะไรขยมพยานอะไรกันคือขยมคอมเอาอบรมคลุนมาได้อย่างไม่เอาซ้อมสราบหนึ่งเกงหนึ่งไอ้บ่าปรถาถ้วยกันลาวมอกเขาจ๋านะขยมนายปรอยนะบาดนายเจ้ละกินนะจ้าปกละกินนะอมห้าวปกดังถาโกนไอ้ด้วยถาเวียนมีนมโนสัญจนานั่งจมวยมโนสัญเจตนาอมไม่อยากปกมโนสัญจนานายนายปกดังถาโกนไอ้ด้วยถาเวียตมเนี่ยตมนองนะจมูกปรังอยู่ว่าน่ะบางจังน่ะระบองไม่คุ้มกว่าเดิมนี่ได้บาดกระถาใจนะปุ๊กกระถาเรียบจอมโกนไอ้นึงเอาปรังใหญ่ไอ้อย่างไม่ได้หยอกเอียนนะองหยอกเอียนนะน่ะบาดถาพร้อมให้นะบาดปุ๊กลุยกะประมาณนึงปุ๊ก
ก็สร้างตลาดให้การจะให้พี่แจ๊นั่งใจคนไอ้ปล่อยน่าให้มีการเพียร์แต่เลี้ยงได้ไหมให้มีการใจคนการให้ดอกเนี่ยมันเคยพอนะนะจังสวยจังยังไม่ติดปุ๊บบ่อยจังเจ้านะหมายพี่จ้าอืมน่ะขมวยขมวยปูปูถึงอ้อเนี่ยนะโอ้ยเจยมาโอ้โหมาเจอนะขยมถาเจยอ้อยภาษาบายขมวยขยมไงนะนะไงขยมพญาเล็กนะให้มาวีน่ะจ้าน่ะน้ามีแก้มไหนนะฮะจ้าแก้ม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 แก้จ้าๆมาเวติ้ง2บานได้หมอนยี่แหน่ឯងเลียบ้องเลียบ้องเอาเวสะอาดติ๊กទៅ2อุ๊ยบ้องพ่อนมามากะโนนึงหอบไปเอาอันคลอบจ่ายจ้าจ้าจ่ายទៅติ๊งบ้องคลาสอมปองเช้าอ่ะอ้าน่ะปองหมอนแหน่อ้าบ่จังมีแก้มเรียบจอมจบเลี้ยงนะน่ะมีแก้มชบเสียจังน่ะกัดคออ้ายขมวยกัดคออ้ายเนี่ยแหละพี่น้านะน้องเพียกัดคออ้ายให้น่ะน่ะปรึ้งนะบ่าอ้าโดยดังสราบเอาญีข้างเลือนะบ่จังจบเลี้ยงให้น่ะมวยนะจ้าขิ่มสบายจิตนั้นบังแก้มนั้นมวยบ่ดอกซอนซั่นน้องไม่เต้ปุ๊กขิ่มสัตว์มีสมาธิทานี้หมายเวียกึดรอมเลยจังได๋ยังฮะรอมก็รอมน้องผู้สาอ้ายมันอ้ายไม่ยอมเล่นเต้น่ะอ้ายនាងទើបបានស្ដាប់កំសាន្តនៅពេលនេះចាប់តែប៉ុណ្ណេះលោកនាងស្ដាប់ជាទីមេត្រីក្នុងកម្មវិធីសិល្បៈរបស់វិទ្យុយើងនៅរាត្រីនេះនីតិយើងមានកិត្តិយសសូមនាំយកអាយ៉ៃរឿងកំណាញ់ក្រៅដំរាមកផ្សាយជូនលោកនាងស្ដាប់កំសាន្តនិពន្ធដោយលោកផាត់សាំសម្ដែងដល់ក្រុមសិល្បៈបរាណវិទ្យុតួសម្ដែងក្នុងរឿងនេះមានផ្នែកបរោះដង្ខៅដងសម្ដែងដោយលោកខុនហេងនាយប្រិញដោយស្មៀនឈៀងពូជីដោយស្មៀនម៉ាញមេឃុំនិងអ្នកបរទេសសេះដោយនិតសរិមផ្នែកនារីអ្នកអ້ອຍសម្ដែងដោយនាងណយសំណាងលក្ខិណាដោយនាងប៉សំអល់កែមដោយនាងណយសិថាភញឿដោយនាងសុកសុភីបមិញរតដោយនាងអុកសុផាអ្នកខ្ចីលុយដែលនាងព្រំផាឡាសូមអញ្ជើញលោកនាងស្ដាប់កំសាន្តភាគទី1ដូចតទៅតាមធ្លាក់ប្រជាប្រាណនាំភាពសុខសាន្តជូនខេមរាជំនោបតាមធ្លាក់ប្រជាប្រាណនាំភាពសុខសាន្តជូនខេមរាដំណាំដាំដងចាប់ផ្លែផ្កាបញ្ជាក់ផល្លាសម្បូរខ្លាំងតាមបីបញ្ជាក់ឯកាសបាយយើងខ្ញុំទាំងឡាយក្រុមអាយ៉ៃអើយតាមបីបញ្ជាក់កាសបាយយើងខ្ញុំទាំងឡាយក្រុមអាយ៉ៃលើករឿងមួយមកលីលោកឆ្នៃតាមបីសំដែងជូនញាតមិត្តរឿងនោះមានឈ្មោះច្បាំងហៅថាអើយកំណាញ់ត្រូវតម្រាចាពីព្រេងព្រឹករឿងនោះមានឈ្មោះកាយច្បាស់ថាកំណាញ់ត្រូវតម្រាចាពីព្រេងព្រឹកខ្លឹមសារបង្ហាញពីការពិតនៅចិត្តគំនិតជន់ត្រឹកស្មោខាងពេកលេចអៀនខ្មាស់កັບកេងបោកប្រាំងគ្មានអសោអើយ
จังเมียนคลังเป็กเล่งเอียงคลังกับเก่งบอกปรักเมียนอาโซสกจัดเท่าคลุนอัดเมียนทงโอดำใบสมโบสมบัติพอคนแต่เนี่ยรอดคลาอาหารเอ้ยเวียบดูลบานโดยบำนองรอดคลาหานวิปอกดูลบาทโดยบำนองสมสนับกำสานเงียดปนป้องเรื่องเมียนดำตรงโดยตาเต้งขยมนอนาก็กิดสกอแล้วคือถ่าชมัวตั้งปีโตยมอคือถ่าชมัวโดงโดงจอบละโฮดอะไรเลยจะจอบชมัวแต่ข้างโดงอ่ะชมัวหายดังคายโดงเนี่ยมีอันได้วงละใบชมัวเชียงเกียงยมเมียนชมัวทานคายโดงเนี่ยมีนายได้วงละใบเชียงเกมวยไทยมวยไทยอัดใบตุ้มเนี่ยมีนเกียร์เตะตรงแก่ใจลุยกังสมบูมีนโฮเฮมีนจุกมันตีกับไอจานอังนั่งสมบัติสมบูมีนโฮเฮมีนจุกไก่มันตีจานอังนั่งแตกทมละวังละเว้ยเรียบตกดังลุยกังจองกากับไอปุ่มได้แล้วควังบ้านหาสอบไงเวอบอกิดอ่ะปีเรื่องลุยก็โดยเจเรื่องประเรื่องประก็โดยเจเรื่องละบอละบอย่าลุยก็โดยประย่าบานทาชมัวโดงนี่คือทาโดงชมัวตังปีอปกดาออยมอปกยมทาการมอกูดวิสุยไปก็ดาชมัวทาโดงอ่ะโดงมาละโหดมออะไรโรซีด้วยจอบตัดตื่นเนี่ยเมียนตั้งแต่หายตั้งหายโดงตั้งหายโดงหายปปนนึกชมัวอ้อยเยอะแบบหอมแดปปนขยมโจรมาดอลฉันนำในนึกการแต่ถอดลางถอดลางบอกขยมมันเมียนแต่ปปนนี่น่าเลวทะเลแต่ดอลจะเมียนโกนโกนก็ทมแต่ทีอะไรวะตัวน่าอ๋อเจ๊ยี่แปะนี่ไหมไหนยี่ขมิ้นด้วยเจ๊ตัวน่าอ๋อหายยี่แปะมาติดแต่ด้วยเอ้ยยี่แปะยี่แปะจ้าบอกได้เว้ยไอ้เรื่องไอ้มาแต่นี่มาแต่นี่ไม่เมียนกาไอ้คุยได้คุยได้ยิ้วจับประเตียงประตงได้เจอไงไม่ดังจังคุยหายตาหนึ่งยัยปราบอ้าวเมียนกาไอ้ยังยัยเต๋อโอ้ยแบยังคำคลังมาแล้วหายพยมนั่งอ่ะแบบโอ้ยไล่มาเลิฟมองอะไรเว้ยมันจะเต๋อแหละม้ามันจะเต๋อแต่ไอ้ก่อนที่ไม่ยังยัยหรอจับปราบพยมนะสับไงยังมีนตรอบสมบัติสมบูเปกระดัดเมียนควังเอาไว้โอ้ปรักยำเรื่องจังเลยสับไงยังมีนตรอบสมบัติสมบูเปกระดัดอัดควาไว้ลุยกะสายสายโกกระใบเนาะพองเปล่าใส่ตายปังเปียงจังเกลือเนี่ยยังมีนตรอบสมบัตินะไอ้โดยฉะนั้นไม่วิจุยประหยัดเมื่อตรอบสมบัติเอาเจียงเลี้ยงเลยฉันไม่วีจุยประหยัดเมื่อตรอบสมบัติเอาเจียงเลี้ยงกาเปรอะได้เกินเออจุ่มเปียงจำเสียงจุยเตี๋ยวต้นไงจำเสียงเตี๋ยนะบังไม่จักขยมบ้านชนัยตรอบนาสำคัญตรงต่อได้ไปนั่นไปใจมันเอาเยอะของไอ้หยุดดังสาบเฮานะสอบไงดิขยมนึงนอนน้าที่มันดังสาบนั่นๆๆๆดังข่าวโดงดังข่าวโดงนะ
จ้าจ้าจังบ้านถักย่อมเอาไอ้เรียบจอมปีเรื่องตรอบลุยกังเอาเวรนานไอ้เอาบ้านสูบบุหรี่ขย่มคลายแต่ไม่ยางที่อยู่แปะไว้คลายไม่ยางสิไอ้เวียคลายแต่เรื่องละบอลปีต่างหากเนี่ยคลายแต่นั่งมาให้ก้มแต่ปลุยเป๊กสอบไงแน่ๆๆเวียมันทะเลเตะตรอบสมบัติยืงเวียปนังตะไห้นุ่มไห้ขย่มก้มเหมือนเชี่ยเชี่ยไอ้ได้นะไอ้ก็ปนแต่เรื่องมุ้ยขย่มกูเกิดไว้กูเกิดอะไรไม่กระตุ้ยทมเตอร์ทมเตอร์กันเลยจีจอกกอดนี่ทำไมจังเต้เนาะจะหายโดยจะเคลียร์ดังแน่ๆๆเกิดกูไอ้ซ้องเกิดดังปางเขาทมเอาไอ้ไปจานาเมื่อจบไม่กระตุ้ยนังอ่ะปล่อยยังก็แบบโดยถาสนาสนาละขนิมนะไอ้ขยำสับไงนึกว่าเบอร์เคยจังได้นะปนอะไรนั่งใจเตอร์ฮาวีแน่ๆปนได้ปนได้ไอ้คลาสเตอร์นะไอ้นะปนทางแจอาเรื่องนึงเรื่องมาอย่างก็ปนแต่อาเรื่องลุยกะประกาศนี่เนี่ยอาเรื่องไอ้ขย่มมันใส่ปลุยเต้คลายต่ำไม่โกนเยิ้งนะแกนุ่ยใจวิวิขยาวิเคยไอ้ขย่มโดยท่าวิมีนกาเกิดอาเรื่องนั่งเจียงเรื่องไอ้ถึงอ้อมมาเดียเออวิไอ้ก็เกิดจังยิ่งมีนโกนใส่แต่มุ้ยกดนะเอาวิจัยคลาตือกอดเอ้ยกอดยอมน้องเรียกมาไอ้นะหมอหมอไอ้ไม่กอดปุกไม้กำปองไฟนั่งมาเอาไอ้เล่นจะโขนก่อนยืนนะไอ้แต่ปกไอ้แต่กระบังติดยงปกหนึ่งไม้ปลายไอ้ขี้เอาหมดก้นไอ้จังเคยไม้ให้เอาหนึ่งตัวขี้คลังนั่งแต่เหลือปลาปลายยงยงยงไม่ก่อนยงอับจังเคยไม้ปกตัวขี้แต่ยงจังเคยไม้ปกปลายขี้ก่อนดิน่ากระตุ้ยน่าปกเคยก้นไอ้นี้โดยถาสอบไงมันเติร์ฟในปกซอนะยี่มันไปในยังไม่ตกเลย